তইলে উপাসক উপাসিকাবৃন্দ, অনরা বেক্কুন ভালা আছন না? আচ্ছা, তইলে আঁরা এহন দুপুর বেলা, মানে এক্কেবারে সোয়াইং টোয়াইং হাওয়া অইয়ে দে তো 12টার আগে, তো 12টার আগে, এডে শোনা যায় না সাউন্ড? গুরু অইবে, উগ্গুয়া এন্দি দন না, যাতে গুরু উগ্গুয়া এন্দি দন। হ্যাঁ। কুরে হাছে রাখন আবার। হ্যাঁ। বেশি দূরে অইলে ন ধরিবো। ওই ফোয়াইবার ফিছদি রাখন। গুরু ফোয়াইবার। ইবা গুরু চাই থাইক্কে দে সব সময়। আইস্যে পর্যন্ত। তইলে আঁরা এর মধ্যে আজিয়ার যে অনুষ্ঠান, এই অনুষ্ঠানর মধ্যে বেক্কুনর মঙ্গল কামনা গরি না, আঁরা হয়েক্কান ধর্ম হতা হইবার লাই ইত আরম্ভ গরির। সকালবেলা তো 12টার আগদি গরি হাওয়া আদি বেক্কুন শেষ অইয়ে, ইয়ার আগে গরি না, সংঘদান আদি, অষ্টপরিষ্কার দান আদি এবং অন্যান্য যিউন আছে, ইউন আনুষঙ্গিক বেক্কুন সমাপ্ত অইয়ে। তো ইউন মধ্যে আঁরা এহন হাওয়া দাওয়া শেষ এবং আরো কিছুক্ষণ জিরাই নে, ইউন মধ্যে কিছুক্ষণ ধর্ম হতা হইয়ুম দেরি কেনে, জিরাই নে বলতে জিরা তো শেষ অইয়ে, নয় না? সোয়াইং হাওয়া অইয়ে দে তো 12টার আগে, তো এই 12টার ফরে কিছুক্ষণ তো জিরাইলাম, এহন অলরেডি হত অইয়ে গই, 12টা 36 অইয়ে, 12টা হত অইয়ে, 36 অইয়ে, তো ইউন মধ্যে আঁরা কিছুক্ষণ ধর্ম আলাপ গইজ্জুম। এই ধর্ম আলাপ গরিবার আগদি সেই ত্রিলোক পূজ্য মহাকারুণিক তথাগত সম্যক সম্বুদ্ধের উদ্দেশ্যে বন্দনা নিবেদন গরি। আরো বন্দনা নিবেদন গরি রাঙ্গামাটি রাজবন বিহারর প্রতিষ্ঠাতা অধ্যক্ষ বেক্কুনর পরম কল্যাণ মিত্র আর্য শ্রাবক পরম পূজ্য বনভান্তের উদ্দেশ্যে নত শিরে বন্দনা নিবেদন গরি। এবং এর মধ্যে আরো উপস্থিত রাঙ্গামাটি রাজবন বিহারর আবাসিক বনভান্তের শিষ্যবৃন্দ, তারা সহ, অনরা সহ যে উদ্দেশ্য গরি না আজিয়ার এই অনুষ্ঠান, বেক্কুনর, যারা জীবিত আছে, তারার সুখ শান্তি দীর্ঘায়ু কামনা গরি, নিরোগ দীর্ঘায়ু কামনা গরি না, এবং যারা পরলোকগত অইয়ে, তারার প্রতি কৃতজ্ঞতা স্বরূপ, তারার প্রতি কি স্বরূপ? কৃতজ্ঞতা স্বরূপ, তারার প্রতি কৃতজ্ঞতা স্বরূপ পুণ্যদান, যাতে ইতারারও পারলৌকিক কি অয়, মঙ্গল সাধিত অয়। এই উদ্দেশ্য গরি না আজিয়ার এই অনুষ্ঠান। তো এই অনুষ্ঠানর মধ্যে বেক্কুনর সুখ শান্তি কামনা গরি না, বেক্কুনর নির্বাণ শান্তি কামনা গরি না, আর যাবতীয় পুণ্যরাশি দান গরি। তো এর মধ্যে আঁরা কিছু প্রশ্ন হতা জিজ্ঞেস গইজ্জুম, যে প্রশ্নর উঅর ভিত্তি গরি না আজিয়ার এর মধ্যে ধর্ম হতা হইয়ুম। তইলে এক একজনে যারাত্তুন যারাত্তুন প্রশ্ন আছে, ইতারা হইবেন, আঁরা ইউনগুনর ভিত্তি গরি না উত্তরগুন দিয়ুম এরিকেনে। অনরা যেন উত্তর হইবার লাই আশা গরন, ঠিক একইভাবে অনলাইনত বউত কিয়ে কি উত্তর শুনিবার লাই বা ধর্ম দেশনা শুনিবার লাই কি গরে, অপেক্ষা দি গরে এরি। তো সে কারণে যাইনে অনলাইনত দিয়া যার। তো বেক্কুন সুখ শান্তি কামনা গরি না আরম্ভ গইজ্জুম দেরি কেনে। চাই হন একজন একজন, তোঁয়ারাত্তুন তুঁই হঅ আগে, তোঁয়ার যে প্রশ্নগান আছিল, ইয়ানগান হঅ, আঁরা ইয়ানগান শুইন্যুম, তারপর আরো যারা আছে, ইতারাত্তুন শুইন্যুম এরি। চাই হন। মিশ্র কর্ম সম্পর্কে জানা। মিশ্র কর্ম সম্পর্কে, আচ্ছা। তইলে আঁরা এর মধ্যে উপাসকর নামমান? রাজেশ বড়ুয়া। রাজেশ বড়ুয়া। আঁরা রাজেশ বড়ুয়া অইলদে মিশ্র কর্ম বিষয়ে জানিবার লাই চাইয়ে, আঁরা মিশ্র কর্ম বিষয়ে এর মধ্যে কিছুক্ষণ ধর্ম আলাপ গইজ্জুম এবং আরো হন হন চাই হন। তোঁয়ার কি? ওই যে, আমরা যে গৃহীরা দুবেলা যদি প্রার্থনা না করি, পরের জন্মে মানে মুসলিম ধর্ম গ্রহণ করার কি, সরি, মুসলিম ধর্মে কি জন্মগ্রহণ করব? আচ্ছা, এ বিষয়ে দেশনা করবো নাকি? হ্যাঁ, ও যেটা জিজ্ঞেস করেছে ওটা, ওই বিষয়ে কিছু বলবো। তবে আরো যাদের কিছু প্রশ্ন আছে, ওগুলি জিজ্ঞেস করার পরে তারপর এক পাশ থেকে শুরু করব। দেখি, চাই আর হন আছে দে। ও আচ্ছা, এই তো। হ্যাঁ, বাতুয়া নিবাসী। কি জানতে চাইলেন যে? হ্যাঁ। আচ্ছা, মানে রুচিরাংফুরর সঙ্গে বুদ্ধ ধর্মর সঙ্গে কি সম্পর্ক এরি অনেকটা, নয় না? তারপর আর কি? আর অইলদে ভগবান বুদ্ধ এই শেষ বয়সত কি ফল, কি হাইয়েনে? কি হাইয়েনে অসুস্থ অইল। আচ্ছা, ঠিক আছে, ইয়ান হইয়ুম। তারপর আরেক্কান। ভান্তে, যে আঁরা পুরোহিত তুলি, হ্যাঁ। পুরোহিত ইবা আঁরা কি বিষয় তুলি, ইবা কি বৌদ্ধ ধর্মত কি আছে? পুরোহিতর কোনো সংস্কার আছে না কি নাই? ইয়ান কি জানি? আচ্ছা, তইলে আঁরা ওই ফুরোহিত বিষয়ে কিছু হইয়ুম দেরি কেনে? তইলে আঁরা এর মধ্যে, হ্যাঁ, এর মধ্যে আঁরা কিছুক্ষণ ধর্ম হতা হইবার আগদি, তো আঁরা বুদ্ধরে বন্দনা আদি গইজ্যি, এহন এর মধ্যে আরম্ভ গইজ্যুম দেরি কেনে, আরম্ভ গইজ্যুম। তো এর মধ্যে প্রথম উপাসকে হইয়্যে দে মিশ্র হর্ম বিষয়ে হইবার লাই এরি কেনে। তইলে মিশ্র হর্ম হারে হয়? মিশ্র হর্ম মানে তো আঁরা বেক্কুনে জানি, যিয়ান বেক কিছু মিক্স থাকে এরি, বেক্কুনে কি থাকে হনা? আঁরা ন হই নে মিক্স ফ্রুট, অয় না নয়? মিক্স ফ্রুটর মধ্যে এডে বউত রকম ফ্রুট দে না, দে না ন দে? হ্যাঁ, অথবা হদে না এডে মিশাইল দে আছে, হদে চইলুন বিভিন্ন জাতর কি আছে, চইল মিক্স আছে। তইলে এহন ঠিক একইভাবে আঁরার হর্মর ভিতরেও বিভিন্ন হর্ম আছে, বিভিন্ন হর্মর ভিতরে এডে কিছু আছে দে পুণ্যাবি, মানে পুণ্য হর্ম, আর কিছু আছে দে কি পাপ কর্ম। তইলে আবার পাপও আছে, পুণ্য আছে, দুনুয়ান যেত্তে মিশ্রিত অইবো, এত্তে ইবারে হদে কি মিশ্র হর্ম। তইলে আঁরা এই মধ্যে মিশ্র হর্ম বিষয়ে প্রথমে আরম্ভ গরি না কেনে, তারপর আরো বাদ বাকি যিউন আছে, ইউনগুন হইয়ুম এরি এক্কান এক্কান গরিনে। মিশ্র হর্ম বলতে বুঝাইয়্যে দে, আসলে আঁরার জীবনর মধ্যে আঁরা যে বহু হর্ম গরি, এই বহু হর্মর ভিতরে এর মধ্যে পাপও গরা যায়, পুণ্য গরা যায়। যতক্ষণ না পর্যন্ত অরহত নয়, যতক্ষণ না পর্যন্ত মার্গফলে প্রতিষ্ঠিত নয়, ততক্ষণ পর্যন্ত আঁরা জীবনর মধ্যে বউত ডিক্কান হর্ম গরি। এর মধ্যে পাপও গরা যায়, পুণ্য কি গরা যায়। এই পাপ পুণ্য দুনুয়ান ফল দে দে, তারে হদে মিশ্র হর্ম, তারে হদে কি? মিশ্র হর্ম। তো এই মিশ্র হর্ম তো হইলাম, তবে ইয়ান কিন্তু উপমা দি ন দিলে, ইয়ান তো ভালা গরি বুঝন কি নয়, সম্ভব নয়। তইলে এক্কান আঁরা মিশ্র হর্মর বিষয়ে একটু গরি দেশনা। বিষয়গান অইল দে একটু উপমা টানি, উপমা টানি। ধরন, উগ্গুয়া মাইনষে এক জাগার মধ্যে এক্সিডেন্ট অইয়্যে, এক জাগার মধ্যে কি অইয়্যে? এক্সিডেন্ট অইয়্যে। তো এহন এক্সিডেন্ট অইয়্যে, এহন এর মধ্যে এক্কান গাড়ির মধ্যে ধরো তিনজন মানুষ আছিল। কয়জন মানুষ আছিল? তিনজন মানুষ আছিল। সেই তিনজন বা চাইরজন অইলে ধরন না, তিনজন বা কি চাইরজন মানুষ আছিল। তইলে এহন এর ভিতরে এই হর্ম অনুসারে ইতারা কিন্তু এক্সিডেন্ট অইয়্যে দে একসাথে যদি অই থাকে, তইলে এই যে পাপ হর্মগান গইজ্যে, এডের ভিতরে একই পরিমাণ। এডের ভিতরে কি হনা? একই পরিমাণ, তবে একই পরিমাণ অইলেও তারপরেও কিছু না কিছু বেশকম থাইবো, কিছু না কিছু কি থাইবো হনা? বেশকম থাইবো। এক্কান গাড়ি এক্সিডেন্ট অইলে এডের মধ্যে কেয়ার দাঁত ভাঙ্গি গিয়ে গই, কেয়ার ঠেং ভাঙ্গি গিয়ে গই, কেয়ার আত ভাঙ্গি গিয়ে গই, কেয়ার কিংবা হইলজাগিলা লড়ি গিয়ে গই, হইলজাগিলা কি অই গিয়ে গই হনা? এরকম বউত হইলজাগিলা লড়ি যাগই তো আছে, আছে না ন আছে? তইলে এর মধ্যে বেশকম অয় না ন অয়? তো এই বেশকমমান কিল্লাই অয়, ইয়ানগান একটু গরি, আঁই পাপর সাইডর গান হইদ্দি, পুণ্যর সাইড আইজো কি ন গরি, আরম্ভ ন গরি। তইলে এহন এই বিষয় যেমন আঁই হই, এক জাগার মধ্যে উগ্গুয়া একজনে ধরো ওই ইয়া হরিণ লড়ার, কি লড়ার? হরিণ লড়ার, সেই হরিণ লড়াইলে হরিণ ইবা খাইবার লাই, মারিবার লাই লড়ার এরি। তো লড়াইতে লড়াইতে এহন এডে মধ্যে বউত ধরো চাইর ফাঁচ জনে মিলিনে হরিণ ইবা লড়ার দে মারিবার লাই। তো মারিবার লাই যেত্তে লড়াইবো, এডের ভিতরে কেয়ায় লাডি দিনে মারের, কেয়ায় জাল দিনে ধরের, কেউ ঠেং ধইজ্যে, কেউ রশি আনি দিয়ে, কেউ হদে এন্দি ধরছে না, উন্দি ধরছে না, কিন্তু ইতি ন ধরে। ইতি ওই দূরত্তুন দূরত্তুন কি গরি দের দে? মানে অর্ডার দের দে। তইলে এহন ইবা অর্ডার দের, ওইতি এক্কেবারে কি হাডি দের, ওইবা এক্কেবারে ধরি দে কি, আরেকজনে লাডি দি কি দের, বাড়ি দের। তো এডের ভিতরে, চিত্তর ভিতরে ইতারা হর্ম, মানে যেভাবে যে হাজুন গরের, এই হাজর ভিতরে এডে চিত্তর মধ্যে বা মনর ভিতরে পার্থক্য আছে না নাই? তাই বুঝো না? যিবা ঠেং ধইজ্যে ইবা তো, ইবার ধারণা আছে দে ঠেং ইয়ান হদ্দুর স্পিডে ধরন ফরিবো। তইলে মন ইয়ান এডে হাজ গরের না ন গরের? আর যিবা বাড়ি দের বা কোব দের। ইবার চিত্ত ইয়ান আরেক ডিক্কা ন অইবো, ইবা তো ধরনর চিত্ত নাই, ইবা তো এক্কেবারে ডাইরেক্ট কি গরি ফেলাইবো দে, হাডি ফেলাইবো দে, এরকম চিত্ত। তইলে চিত্তর মধ্যে ভাগ আছে না নাই? তইলে এর মধ্যে ঠিক উগ্গা প্রাণীরে মারতে বউত ডিক্কেন ধরন, উগ্গা অইন্য প্রাণী অইলেও ধরন না মারতে এরি। তইলে কেউ রশি দি বাইন্দি, কেউ ঠেংগিউন ধইজ্জি, কেউ বালতি আইন্নি, ওই রক্ত রক্ত ফইল্লি খোঁচাই ফেলাই এরি কেনে। আরো বউত কেউ টিঁয়া দিনে কিনি আইন্নি। এবং এডে বউত কেউ এক্কেবারে ওই যিবে মেইন ইবে ছুরি ধরিনে এক্কেবারে কি হাডি দিবাল্লাই প্রস্তুত। তো এর মধ্যে বেক্কুনর চিত্ত কি এক অইবো না? ন অইবো, আলাদা আলাদা ন অইবো না? এই ঠিক একইভাবে কর্মগানও আলাদা আলাদা অই গিয়ে গই। মন্নান যাতে কি হঅ না, আলাদা আলাদা। কারণ বুদ্ধ হদ্দে কি, হে ভিক্ষুগণ, আমি অন্তরের চেতনাকেই কর্ম বলি। আমি অন্তরের চেতনাকেই কি বলি? কর্ম বলি। তইলে অন্তরর মধ্যে যদি পাপ চেতনা উৎপন্ন অয়, পাপ, আবার পাপর ভিতরেও পরিমাণ আছে। যিবা হদ্দুর ক্রোধ চিত্ত, হদ্দুর হালকা চিত্ত, যেমন আঁই আরো এক্কান উপমা হই, ধরন উগ্গা মশা মাইত্তি যেদ্দুর অনার ভিতরে স্পিড হাজ গরিবো, ক্রোধ হাজ গরিবো, সময় হাজ গরিবো, উগ্গা আতি মাইত্তি আরো বেশি সময় হাজ গরিবো না ন গরিবো? কারণ আতি ইবা তো অনে মশারে যে সোয়াদ দিনে মাইজ্জুন, এই সোয়ারে আতি মরিবো না হঅ না? হ্যাঁ? আতি এডে খবরও ন অইবো। তইলে আতি মাইত্তে অইলে অনাত্তুন বউত পরিকল্পনা গরন ফরিবো, পরিকল্পনা গরি। তইলে যতক্ষণ না পর্যন্ত মারিবাল্লাই পরিকল্পনা আদি গরন, এডে মনর ভিতরে বউত ডিক্কেন চিত্ত উৎপন্ন অর না ন অর? রশি আনো, মারো, ধরো, ওইতারা মানুষ ডাকো, কালাম আনো, এন্দি বউত ডিক্কেন চিত্ত উৎপন্ন অর না ন অর? তইলে এহন মশা মাইত্তে টাপ দিয়ন মাত্র কি শেষ। কিন্তু দুনুয়া প্রাণী হত্যা, দুনুয়া কি হঅ না? প্রাণী হত্যা। তবে প্রাণী হত্যা অইলেও ওই অনার মনর ভিতরে বিভিন্ন অকুশল চিত্তর পরিমাণর উঅর নির্ভর গরি পাপরও কি অইবো? মশা মাইত্তে যেদ্দুর অনাত্তুন অকুশল চেতনা, এডে সময় ব্যয় অইয়ে, যেতিক্কেন চিত্ত উদয় অইয়ে, কিন্তু আতি মাইত্তি তো আর সেই সোয়াদ দিনে আতি ইবে ন মরিবো। তইলে ইবে বল প্রয়োগ গরন ফরের এবং বউত কলা কৌশল অবলম্বন গরন ফরের। যত অনে অকুশল চিত্ত লইনে এই কলা কৌশল অবলম্বন গইজ্জুন, তত চিত্ত বরাবর কি অই যার গই? অকুশল অই যার গই। অকুশল মানে পাপ এরি। অকুশল মানে কি? পাপ। তইলে দেহা যাদ্দে প্রাণী হত্যার শীল ইবে মশা মাইল্লেও ভঙ্গ অইবো, আতি মাইল্লেও ভঙ্গ অইবো। তবে আতি মাইল্লে ইন্দি অকুশল চেতনার পরিমাণনান কি? বেশি। তো সেই কারণে পাপপানও কি? বেশি অইবো। তইলে এহন ইয়ান আঁই তো পাপর সাইডে হইলাম দে মাত্র। তইলে আরো পুণ্যর সাইড ন আছে? তো এহন এই কর্মর ফলে, এই যে এতক্ষণ পর্যন্ত ইয়ান হইলাম, তো এই কর্মর ফলে ইতারা অইন্য সতিও এরকম হাডা হাইত্তারে অথবা এক্সিডেন্ট অইত্তারে, অথবা কি অইত্তারে হঅ না? এক্সিডেন্ট অইত্তারে। তইলে উগ্গা মাইনষর ভিতরে আবার শুধু তো ইতে হাডের হঅ দিনে। তো ইবে জীবন চলার পথে আরো অইন্য মিক্কাতে দান ধর্ম গরের না ন গরের? একই মানুষ, একই মানুষ আর অইন্য মিক্কাতে কি গরের? দান ধর্ম গরে, মানুষরে উপকার গরের। এডে আবার দানত তারতম্য আছে না নাই? হ্যাঁ, ধরন কেউ দান গরেদ্দে উগ্গা গরিবে, উগ্গা ক্যাম্পর মধ্যে একজনে দান গরেদ্দে সামর্থ্য, ধরো, দুনোজন এক্কান হতার হতা আর, ইতিও কোটিপতি, ইতিও কোটিপতি। হয়তো ইতাত্তুন ওই ক্যাম্পল্লাই খুঁজিলি, ইতি দেদ্দে 100 বস্তা সিমেন্ট, আর ওইতি দেদ্দে গোডা এক্কান কি? রুম। গোডা এক্কান কি হঅ না? তইলে 100 বস্তা সিমেন্ট আর এক্কান বড় এক্কান রুম, একই খরচ না? তইলে টিঁয়ার পরিমাণ বেশ কম আছে না নাই? তইলে যত টিঁয়ার পরিমাণ বেশি অইবো, টিঁয়া ইউন হামাইতেও, ওইতি যেন 10 টিঁয়া হামাইতে যেদ্দুর পরিশ্রম, ওইতি 100 টিঁয়া হামাইতে বেশি অইবো না পরিশ্রম কম অইবো? বেশি অইবো তো না? তো পরিশ্রমর কি আছে? আলাদা পার্থক্য ন আছে না? তইলে ইন মধ্যে যত তার মেধা, শ্রম ব্যয় অইবো, তত পরিমাণে পুণ্যগানও কি অই যাইবো গই? বাড়ি যাইবো গই। তইলে ইন তো প্রথমে কইলাম দে ওই হত্যার বিষয়ে, একই ব্যক্তি আবার অইন্য সাইডে দান ধর্ম গরিবার সতিও, মাইনষর উপকার গরিবার সতিও বিভিন্ন তারতম্য আছে, আছে না নাই? এহন মা বাপ ঘরর মধ্যে বেক্কুনত্তুন মা বাপ আছে, ইতাত্তুনও আছে মা বাপ, ওইতাত্তুনও কি মা বাপ আছে। হনো কেউ তো ফাতালত্তুন কেউ ভেদ গরি, অনারা কি ফাতালত্তুন ভেদ গরি আইস্যুন না? না আহাশত্তুন পর্যন্ত? বেক্কুনর মা বাপ আছে না নাই? তইলে মা বাপ তাইলেও আবার বেক্কুনে কিন্তু মা বাপরে একই পরিমাণে শ্রদ্ধা, সম্মান, ভরণ পোষণ ন গরে, গরে না? একই পরিমাণ গরে না হঅ না? হয়তো দেহা যাদ্দে বেক্কুনে ধরো দুনোজনে একই পরিমাণর ব্যবসা গরে বা একই পরিমাণর কি সরি গরে। হয়তো কেউ দেহা যাদ্দে মা বাপরে সুখে রাইক্কে, আর বউত কি আছে দে মা বাপরে কি ন রাখে? সুখে ন রাখে। হয়তো মা বাবর অসুখ অইয়্যে, চোখ নষ্ট অই গিয়ে গই, চোখ ডাক্তর ন দেহার, আজিয়ে দেহার, হালিয়ে দেহার গইত্যে গইত্যে ন দেহার, হান নষ্ট অই গিয়ে গই, হানর ডাক্তর কি হনা ন দেহার। তইলে এডে ফোয়ার ভিতরেও পার্থক্য আছে না নাই? তইলে এডের মইধ্যে এই যে কর্ম অনুসারে, তইলে এডে পুণ্য তো যিবা বেশি সহযোগিতা গরের, বেশি শ্রদ্ধা সম্মান গরের, ইতার পুণ্যগান কি অই যার গই? বেশি অই যার গই। আর যিবা শ্রদ্ধা সম্মান কম গরের, ইবার পুণ্যগান কি অর? কম অর, কম অর না নঅর? তইলে এই যে পুণ্যর সাইডে ইয়রে তারতম্য আছে। তইলে কিন্তু বেক্কুনত্তু মা বাপ আছে। এদিন একজনত্তুন শুনিলাম দে, একজনে আঁরে ফোন গরি কইয়্যে দে এরি, এনে আঁই নাম গ্রাম ন কইর, আঁর পরিচিতর ভিতরে, ইতারা ফোয়ারে ল ফরাইয়্যে। মানে আইনজীবী, আইন ফরাইয়্যে দে এরি। আইন ফরাইয়্যে, এহন ওই ইতারা ঘরর ইতারা সরকারি চাকরি গইত্যো। মাই বাফে কি গইত্যো না? সরকারি চাকরি গইত্যো। ফোয়ারে, মানে ইন কি, ল, এলএলবি ফরাইয়্যে দে এরি। তো এলএলবি ফরাইয়্যে, এহন ফোয়ায় কি গইজ্জে? মায় যেত্তে পেনশন ফাইয়্যে, কি ফাইয়্যে হনা? পেনশন ফাইয়্যে। এহন হঁত্তে হঁত্তে ভিতরে ভিতরে ওই কোর্ট টোর্ট লইনে মার টিঁয়া বেক্কুন ফোয়ার নামে গরি ফেলাইয়্যে। কিয়র নামে গরি ফেলাইয়্যে? ফোয়ার নামে গরি ফেলাইয়্যে। এবং জাগা জমিন যিউন আছে, এডে ইয়া টিয়া আছিল, ওই ফ্ল্যাট বাড়ি টাড়ি আছিল এরি, ইউন ভিতরে ভিতরে কি গরি ফেলাইয়্যে? নিজর নামে গরি ফেলাইয়্যে। মা এক্কেবারে অসহায়, মা এক্কেবারে কি হনা? অসহায়, এক্কেবারে গিয়ে গই দে গ্রামত, গ্রাম হডে ন কইদ্দে এরি। এনে তবে এই এডে চিটাঙর ভিতরে নয়, এর একটু দূরে আছে। তবে বৌদ্ধ ধর্মাবলম্বী। তবে কি ধর্মাবলম্বী? বৌদ্ধ ধর্মাবলম্বী। তইলে দেহা যাদ্দে ফোয়ারে এলএলবি ফরাইয়্যে, কিন্তু সেই এলএলবি এ হারে হাই দিয়ে দে? নিজর মারে কি গরি দিয়ে হনা? বাপ অইবো না ন অইবো? হ্যাঁ, ফোয়ার বাপ মা বাবর হাঁদত। এই তার বাসাও কিন্তু এডে শহরত, চিটাং শহরর মইধ্যে আছে, গ্রামর নাম ন কইদ্দে এরি। এক্কেবারে নাম ঠিকানা বেক্কুন জানি। ইউন কইদ্দে কিয়ারে বদনাম গরিবার লাই নয়, মানে অনারারে জ্ঞান দিদ্দি, ফোয়াছারে অলে যদি ছোডত্তুন যদি ধর্ম জ্ঞান ন দিলে, এই বউতকে মনে গরে দে এহন শক্তি আছে, যেন ইচ্ছে এন গইজ্জুম, পরবর্তীতে কিন্তু এই দশা ইউন অইবো দে এরি কেনে। তইলে এহন ওই মিশ্র কর্মর ভিতরে আই যার গই। তইলে ফোয়াছার ভিতরেও আবার বেক্কুনে মা বাবরে অদে অদে বেক্কুন একই পরিমাণে কি ন চায়, কেউ চার, কেউ ন চার, আবার চাইলেও কি আড়ালইজ্জে গরি চায়, অয় না নয়? অর্ধেক আড়ালইজ্জে চিনন না অনারা? চিটাইঙ্গা হতা আড়ালইজ্জে হয় দে ফাল্লার, অয় না নয়? আড়ালইজ্জে মানে গোড়া গুইট্টে নয় এরি। ধরন এক্কান হতার হতা আরি। মা বাবল্লাই দেদ্দে 2000 টিঁয়া, কিন্তু ইতারাত্তুন খরচ লাগে দে 4000 টিঁয়া। খরচ লাগে দে কি হনা? 4000 টিঁয়া। তইলে এহন, তইলে যদি 4000 টিঁয়া খরচ লাগে, দেদ্দে হ হাজার? 2000। ইবারে কি আড়ালইজ্জে হইবে দে না বালা হইবে দে? এইবারে হয় দে রে আড়ালইজ্জে, আড়ালইজ্জে বুইজ্জন না? এইবারে হয় দে আড়ালইজ্জে রে, চিটাইঙ্গা হতা আড়ালইজ্জে। তো এরকম আড়ালইজ্জে গরি চইন্য, তো ইতিও আবার পুণ্যর ফল ফাইবো দে আড়ালইজ্জে। ইতিও পুণ্যর ফল ফাইবো দে কি হনা? তইলে এহন ইয়ান তো কইলাম, তইলে ইউন বেক্কুন ইন টোটাল মিলি কর্ম, ফাফর সাইডে কইলাম, পুণ্যর সাইডেও কইলাম। তো এডিওর ভিতরে ধরন, এই মধ্যে এক দল আছে দে, এইরকম মানুষ, ধরন এক্কান গাড়ি অ্যাক্সিডেন্ট অইয়্যে, গাড়ি কি অইয়্যে হনা? অ্যাক্সিডেন্ট। তইলে ইতারার কর্ম অনুসারে দেখিবেন দে, ওই বিভিন্ন অ্যাক্সিডেন্টর মধ্যে তারতম্য আছে। কি অইবো হনা? তারতম্য অইবো। আবার এডিওর ভিতরে চাইবেন দে, হয়তো দেহা যার দে, ধরন এক্কান হতার হতার, ইতারা তিনোজন অ্যাক্সিডেন্ট অইয়্যে। এনে ইতারা অ্যাক্সিডেন্ট কামনা ন গরির। মানে উপমা হতা আরি। কি হতা হনা? উপমা হতা আরি। ধরন, উগ্গুয়ার পুণ্যর ফল বেশি, উগ্গুয়ার পুণ্যর ফল কম, আর উগ্গুয়ার পুণ্যর ফল মাঝারি। তইলে মাঝারি, তইলে এহন দেহা যাদ্দে যিবার কম, ইবা যেত্তে বিপদত ফরিবো, ওই বন্ধুরে ফোন গইল্লে, আত্মীয় স্বজনরে ফোন গইল্লে, ইবা এক্কেবারে মোবাইল উদ্দা বন্ধ গরি রাখিবো। হদে ইবা অ্যাক্সিডেন্ট অইয়্যে দে শুইন্নি, আঁরে ফোন গরে দে নিশ্চয় টিঁয়ার লাই ফানলার। কিয়র লাই ফানলার হনা? টিঁয়ার লাই ফানলার। তইলে এন গরি নে, তইলে মোবাইল ফইয্যন্ত কি গরি রাখে? বউতকে বিপদ আপদ চইল্লে, বউতকে মোবাইল ফইয্যন্ত কি গরি রাখে দে হনা? বন্ধ গরি রাখে, অথবা ব্লক গরি রাখে, অথবা ফাশে থাকিলেও হদে অমুকে ফোন গইল্লে আঁই ঘরত নাই বুলি হইস। এন গরি হয় না ন হয়? এরকম ঘরত নাই হইস, হদে অথবা হদে আঁই বাইরে আছি বুলি হইস, মোবাইল এডে চার্জ দিনে রাখি গিয়ে দে, অয় না নয়? ইবা উগ্গুয়া গেলেও, তারপর মাঝারি ইবা ফোন ধইজ্জে ধরো, ধরনর ফরদি সহযোগিতা যেত্তে চাইয়্যে, হদে আইচ্ছা আঁই চাই, হদে আঁত্তুন অইতে হদ্দে, তুই আঁর বন্ধু বা তুই আঁর ভাই, লাগেদ্দে 1 লাখ, তো ইতে ফারের, তারফরেও হদ্দে, এতিক্কেনা আসলে আঁত্তুন নাই, 50,000 টিঁয়া লবি দে এরি, 20,000 টিঁয়া লবি দে এরি। তইলে ওইতাত্তুন পুণ্যর ফল কম দেই, হাদ্দে কম? ওই ওইতের হম দে, ইতে অর্ধেক ফাদ্দে। ওই বেটা এক্কেবারে ফোন উদ্দো বন্ধ। আর যাত্তুন পুণ্যর ফল বেশি, চাইবার আগেই, হদে অমুক অমুক বলে এক্সিডেন্ট অইয়ে দে, আঁরা যাইনে এক্কিনি টিঁয়া দিয়াই, ইতে আঁর বউত উপকারী, এক্কেরে গাত ফরি যাইনে কি গরি আইয়ির হনা, টিঁয়া দি আইয়ির, ফল ফুরুট দি আইয়ির, শুধু তারে দি আইয়ির দে ন, এডে হদে ইবারে সইন্যা সিতিন্যা আছে দে, যারা সইন্যা সিতিন্যা আছে, ইতারারেও হদে ইতারা কি উয়াইস্যা থাইবো না, ইতারাল্লাইও ফল ফুরুট লই যাইবো, এক্কেরে মানি হাফর সোফর লই যাইবো, হন্দি কি লই আছে, ইউন যগদে ফোন গরিবো, ফোন গরিবার আগেই কি, মানি ফোন গরিবো দে এরি ধরো না, বিপদত ফইজ্জি। ফোন ন গরিবার আগদি খবর যেত্তে ফাইয়্যি, অবুক আঁর ভাই বলে, আঁর চাচা বলে, আঁর জেঠা বলে, আঁর অমুক বলে, বা আঁর উপকারী বলে, এনে গাত ফরি যাইনে কি গরের গই হনা? যাইনে যাচি যাচি কি গরের গই? টিঁয়া লাইলে আঁরে হইস, হতিক্কে লাগের দে। হনো চিন্তা ন গরিস টিঁয়ার লাই। এনগরি হয় না ন হয় হতিক্কেনে? হ্যাঁ, হনো চিন্তা ন গরিস, যাই লাগে আঁই দিয়ুম। হ্যাঁ, হনো চিন্তা ন গরিস, হনো টেনশন ন গরিস। অয়, কিছু দিয়ো আইবো, আরো হয়তো লাইলে হইস। তো এনগরি হইলেও আবার দের দিয়ো এরকম আছে না নাই? তইলে ইউন কিল্লাই? তইলে এডে পুণ্যর মধ্যে কি অইয়ে দেখো না? তারতম্য অইয়ে দে। আবার এক্সিডেন্ট অইয়ে দে, ইয়ান অইয়ে দে ফাফর ফলে, ইয়ান কিয়র ফলে হনা? ফাফর ফলে, আবার এন্দি সহযোগিতা ফাদ্দে ইয়ান কিয়র ফলে? পুণ্যর ফলে। তইলে এহন এই যে মিশ্র হর্মর হতা হইলাম, এই মিশ্র হর্ম মানি তাই বিপদত ফইজ্জে দে ইয়ান অইয়ে দে ফাফর ফল, আবার এন্দি সহযোগিতা ফাদ্দে ইয়ান কিয়র ফল? পুণ্যর ফল। তা আবার পুণ্যর ফল তো এডে ওই বেশ কম আছে দে, ফলাফল ফাদ্দে কি? বেশ কম গরি। আবার উন্দি ফাফর ফল বেশ কম আছে দে, এক্সিডেন্ট অইয়ে দে, আত্মীয় যদিও বা একই গাড়িত অইয়ে, তারফরে এর মধ্যে কি ব্যথা বেদনার মধ্যেও কি পার্থক্য আছে, আছে না নাই? কেউ দাঁত ভাঙি গিয়ে গই, কেয়ার ঠেং ভাঙি গিয়ে গই, কেয়ার হইলজা গিলে লড়ি গিয়ে গই, কেয়ার, অয় না নয়, কেয়ার আত ভাঙি গিয়ে গই, এরকম বেশ কম আছে না নাই? ওই ফাফর ফলও বেশ কম আছে, আবার পুণ্যর ফলও কি আছে হনা? বেশ কম আছে এরি। তো এহন যে আঁরার উপাসকে মিশ্র হর্মর হতা হইতো হইয়্যে, তইলে এহন অনারা মিশ্র হর্ম ইয়ান বুঝিত ফাইজ্জন না ন ফারন? ফাইজ্জন না? এতল্লাই বেক্কুনে যতটুক ফারন, পূর্বর ফাফর ফল তো বিভিন্ন হর্মত থাকে, অয় না নয়? হত জন, হত রাজার, মহারাজা আছিলাম, চোর ডাহাইত আছিলাম, হত জনরে চোর ডাহাইত থাইক্তি আত ঠেং ভাঙি দিনে, লুলা গরি দিনে, আতত ধরাই দি, তার ঠিক আছে না, অয় না? অয় না নয়? আরো হত জন্মর মধ্যে কেয়ার আত ঠেং মসর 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 গরি দে, এরকম বোধকে ভাঙি দে দে, দি নে ন দে? আরো আর গোড়া গোড়া হচ্ছপ, গরম পানির মধ্যে গরি ঢালি দে দে, চাইট্টে চাইট্টে মরি দে, এরকম দেইক্কন না হনোদিন? এই তারা দেখ, এক সময় গইজ্জিও, না নয়? এক সময় কি হনা? গইজ্জিও। দেইক্কন না? তইলে এই হর্ম ইউন এক জন্ম না এক জন্মত আইবো না ন আইবো? হ্যাঁ, আইবো। আরো যেত্তে কুইচ্চা মাছ বা ইজারা মাছ, অয় না নয়? যেত্তে রান্না গরিবার লাই আগদি গোড়া গোড়া আনিবেন, এক্কেবারে যেতা লড়ের, অয় না নয়? এদ্দুর মধ্যে ওই খসখসে ফাতা, হতিক্কেন ডেরগুলা ফাতা ন আছে না? ইউন দিনে এক্কেবারে খসর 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 ছুলি ফেলার দে, অয় না নয়? তো চামড়া উদ্দো, তো হর্ম ইউন ন আইবো? আইবো না ন আইবো? তইলে এই দেহা যার দে, এই যে হর্মর হতা হই, আবার ইবা ইউন গরের বটে, আবার একই মাইনষে আবার অষ্টশীল আইলি, এত্তে আবার অষ্টশীল ন লর, লর না ন লর? আবার কেমন মধ্যে যদি কঠিন চীবর দান আইয়ের, এডে দান ধর্ম গরের না ন গরের? তইলে একই ব্যক্তি, তো একই ব্যক্তি যেত্তে ফাফও গরের, আবার কি গরের? পুণ্য গরের। তইলে ফাফর ফলও ফাইবো, আবার কিয়র ফলও ফাইবো হনা? পুণ্যর ফলও ফাইবো। তইলে এহন অনে মিশ্র হর্ম বুঝি ফাইন না? আর উগ্গো প্রশ্ন, তাড়াতাড়ি হন। শ্রদ্ধা চিত্তে দান, আর নরমালি দান। নরমালি দান। মনে করেন কেউ পয়সা বেশি হামার, টিয়া বেশি দেয়, হ্যাঁ। কিন্তু তার শ্রদ্ধা কম। হ্যাঁ। আর কেউ অনেক সময় টিয়া কম দিতে পারে সামর্থ্য নেই, কিন্তু ওর তো শ্রদ্ধা আছে। আঁই হই, এক্কান উপমা হতা হই। উপমা হতা হই, ধরন, ইউন মধ্যে উগ্গো চাঁ বানাইয়ুন। এক্কান হতার হতা আরি, দুয়া চাঁ বানাইয়ুন। কেন? কি বানাইয়ুন দে? দুয়া চাঁ বানাইয়ুন। এহন ইবে এই ধরন শ্রদ্ধা বেশি, ইবেত্তুন কিনি শ্রদ্ধা কি? হম। তইলে এহন শ্রদ্ধা হম। তইলে শ্রদ্ধা হম ইবেও, শ্রদ্ধা হম ইবেও 10 টিঁয়া দের, শ্রদ্ধা বেশি ইবেও হ টিঁয়া দের? 10 টিঁয়া দের। তইলে এর মধ্যে একই পরিমাণে দান, কিন্তু শ্রদ্ধা বেশি যার, ইতার পুণ্য কি অইবো হনা? বেশি অইবো। তবে এর ভিতরে আবার আরো পার্থক্য, ইয়ান তো এক মিক্কা দি হই দি, এক সাইড হই দি নে। তো আবার এর ভিতরে দেহা যার দে, উগ্গোর শ্রদ্ধা বেশি, ইতি টিঁয়া দিত্তার দে 10 টিঁয়া, আবার ইতাত্তুন শ্রদ্ধা হম, ইতি টিঁয়া দিত্তার দে 20 টিঁয়া। দিত্তার দে হ টিঁয়া? 20 টিঁয়া। ইতাত্তুন কিন্তু শ্রদ্ধা কি? হম। কিন্তু ইতাত্তুন শ্রদ্ধা বেশি, দিত্তারের দে হত? 10 টিঁয়া। তইলে ইতাত্তুন ইতি ডবল দিত্তারের না ন ফারের? তইলে অত কম্পেয়ার গরিনে দেহা যার দে, অইতে অন্দি পরিশ্রম বেশি দেয়, অয়তো ইতার সমান অই যাইবো গই। কি অই যাইবো গই হঅ না? কারণ ইতি ওই 10 দুগুণ কি? 20। তইলে সমান অই যাইবো গই। আবার আরো এক ধরনর আছে। ইয়ানগান অইলদে ইতি 20 টিঁয়া দের বটে, কিন্তু যেই পরিমাণে শ্রদ্ধা আছে, ইতি 10 টিঁয়া দের দে, ইতি শ্রদ্ধার পরিমাণ এমন অগাধ, মানে গভীর, এই 20 টিঁয়ায় ভরে ন ফাইবো, 20 টিঁয়ায় কি হঅ না, ভরে ন ফাইবো। ইবা 10 টিঁয়া দিলেও শ্রদ্ধার গভীরতা যদি অতিরিক্ত অয়, এক্কেবারে মার্গফলর শ্রদ্ধা অয়, তইলে ইবা 20 টিঁয়া ন, 50 টিঁয়ায়ও কি হঅ না, ভরে ন ফাইবো। এত্তে ইবা 10 টিঁয়া দের দে ইবার পুণ্যগান কি অই যাইবো গই? বেশি অই যাইবো গই। তবে আবার এডিয়র ভিতরে আরো পার্থক্যর হতা হই, অনারারে বুঝিবার লাই এরি, হ্যাঁ? তইলে ইবায়ও দের দে 100 টিঁয়া, ইবায়ও দের দে কি? না, ইবাত্তুন শ্রদ্ধা হম, ইবাত্তুন শ্রদ্ধা কি হঅ না? হম। ইবাত্তুন শ্রদ্ধা বেশি, ইয়ান তো হইলাম। তইলে এহন আরোগ্গা পার্থক্যর হতা হই, ধরন ইবাত্তুনও যে শ্রদ্ধা, ইবাত্তুনও কি হঅ না? একই শ্রদ্ধা, একই শ্রদ্ধা। শ্রদ্ধা কিন্তু অদে অদে, শ্রদ্ধা কিন্তু কি হঅ না? অদে অদে। ধরো, ইবায়ও স্রোতাপত্তি মার্গলাভী, ইবায়ও স্রোতাপত্তি মার্গলাভী। তইলে উভয়ে যেত্তে স্রোতাপত্তি মার্গলাভী, উভয়ে সমান সমান নয় না চিত্ত অইয়ন? তবে ইবায় দিত্তারের দে 100 টিঁয়া, ইবায় দিত্তারের দে 1000 টিঁয়া। ইবায় দিত্তারের দে হত? 1000 টিঁয়া। তইলে শ্রদ্ধা তো সমান সমান, কিন্তু ইবার পরিমাণ যেত্তে বাড়ি গিয়ে গই, তইলে ইবার পুণ্য ফল্লানও কি অই যাইবো গই? বেশি অই যাইবো গই। কিল্লাই? ইবা যে 1000 গুণ বাড়ি ন যাইবো গই? হ্যাঁ, বাড়িবো না ন বাড়িবো? কিল্লাই বাড়িবো দে? কারণ ইবার শ্রদ্ধা তো সমান সমান, কিন্তু ইবা পরিমাণ বেশি দের দে, পরিমাণেও হামাইতে ইবাত্তুন শ্রম ন যায় না, মেধা ন যায় না, সময় ন যায় না, তো ইনর মূল্য আছে না নাই? তো সে কারণে যাইনে ইবার পুণ্যই বেশি অইবো। কিল্লাই? কারণ ইবার শ্রদ্ধাগান সমান সমান, কিন্তু ইবার পরিমাণান কি? বেশি। বেশি। ইবার পরিমাণান এদ্দুর নয়। তো এই দিক দিয়ে অইলে ওই যিবা বেশি দের, ইবার পুণ্য বেশি এরি। তইলে এহন যিবা বেশি দের, ডাইরেক্ট সব সময় ইবাত্তুন শ্রদ্ধা হম, ইবাত্তুন শ্রদ্ধা হম হই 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 নিজরে ফাঁকি দিলে তো নইবো না নয়। মানে ওইতার মধ্যে এক্কান বিহারর রুম তুলি দিয়ে দে কি, তুলি দিলে কি অইবো? ইতারাত্তুন শ্রদ্ধা হম, আঁরা 10 টিঁয়া দিলে কি অইবো? আঁরাত্তুন শ্রদ্ধা বেশি। এনগরি হই হই সব সময় ফাঁকি দিলে তো নইবো না নয়। এতল্লাই ইয়ান বুঝন ফরিবো দে, ইবাত্তুন শ্রদ্ধা যে হম, তুঁই কেনে বুঝো? ইবা যে বেশি দের, এই টিঁয়া কিন্তু ইচ্ছা গইল্লে কক্সবাজার যাইনে, কিংবা থাইল্যান্ড যাইনে, হানিমুন গরিনে, কিংবা এক্কেবারে ওই মানে ওই কি আলিশান বেড বিছানার মধ্যে এডে, ইয়ান মুগুলটলি নয় না, ইয়ার মধ্যে আগ্রাবাদ হোটেল আছে নয় না, অয় না নয়? আর এন্দি ladies in blue উগ্গা আছে, অয় না নয়? এডে যাইনে দুই রাইত তো থাকি আইত্তো। তো ই এডে ন থাকিনে, তো ইবা যে বেশি দের, তো ইবার পুণ্য বেশি ন অইবো? অইবো না ন অইবো? ইবা তো ইচ্ছা গইল্লে টিঁয়া ইউন হন্দি হরচ গরিত্তো? এডে আগ্রাবাদ হোটেলত যাইনে, দুই তিন রাইত থাইনে, টিঁয়া ইউন কি গরিত্তো হঅ না? হরচ গরিত্তো। তইলে দেহা যার দে এই গুণর তারতম্য কিন্তু সব সময় মনর মধ্যে ইন টোটাল মিলি বেক্কুন চারিদিক দিয়ে দৃষ্টি ইউন রাহন ফরিবো, মানে দৃষ্টি রাহনর অর্থগান অইলদে আঁরা তারতম্যগান বুঝিবার লাই। সব সময় ওই আবার ওই ফাঁকি চিন্তা গরিনে যদি হই, ইতি বেশি দিলে কি অইবো, ইতাত্তুন শ্রদ্ধা নাই, আঁই 10 টিঁয়া দিলে কি অইবো, আঁত্তুন শ্রদ্ধা বেশি, এনগরি হই হই সব সময় ফাঁকিবাজ গইল্লে ওই ফাঁকিত ফরি যাইবা গই। কি ফরি যাইবা গই না? ফাঁকিত ফরি যাইবা গই। তো ইয়ানগান একটু গরি হই দিলাম দেরি। তোঁয়ার প্রশ্নর উত্তর ফাইয়ো না? আঁরা এক্কান প্রশ্ন সমাধান গইল্লাম এরি। হন্নান? মিশ্র হর্মর বিষয়গান একটু কি গইল্লাম দে? সমাধান গইল্লাম এরি। কেনে? ন বুঝিলে মাঝখানে ইবা যেন এহন জিজ্ঞেস গইজ্জে দে ন, আবার অঙ্গে অঙ্গে হই দিন, এনগরি জিজ্ঞেস গরিত ফারিবেন, ন বুঝিলে মাঝখানেও জিজ্ঞেস গরিত ফারিবেন। আঁরা এই বিষয় লইনে দেশনা আদি গইজ্জুম এরি। আবার বউত কেউ তো মাঝখানত্তুন জিজ্ঞেস গইল্লে, "হেই, হতা ন গরিনে, এনগরি হইনে, এক্কেবারে যিয়ান প্রশ্ন উদয় অয়, ইয়ানগানও কি অয় না, মনর ভিতরে ঢুকি যায় গই, ডরে ভরে, অয় না নয়? তো আঁরা এরকম নয়, প্রশ্ন জিজ্ঞেস গইল্লে আরো বরং ইতারে ভালা গরি বুঝাই দিত ফাইজ্জুম দে অয়। তাই এই বিষয়ে কি বুঝিত ন ফারে ইয়ানগান আরো বুঝাই দিবার এক্কান সুযোগ অয়। আর নইলে মনর ভিতরে আইবো দে, অয় ইতারা তো বেক্কুন কি বুঝি ফেলাইয়ে। আর আলাদা গরিনে উদাহরণ, উপমা টানিবার লাই দরহার বুলি মনে ন গরি, কিল্লাই ন গরি দি? কারণ ইবা মনে গরা অয় দে কি বুঝি গিয়ে গই এরকম। তো সেই কারণে যে প্রশ্ন থাকিলে বা হনো কিছু জানার থাকিলে জিজ্ঞেস গরি ফেলানেই উত্তম। জিজ্ঞেস গরি ফেলানেই কি হনা? উত্তম। তইলে আঁরা এক্কান গেল, তারপর দ্বিতীয় নম্বর হনে গইজ্জে দে প্রশ্ন, ইবা, তোঁয়ার নাম্মান? হ্যাঁ? মৌমিতা। হন ক্লাসত? হ্যাঁ? 6-অত। তাই কি প্রশ্ন চাই হ। ও আচ্ছা, ইবা হইল, কি হইল আবার আর কিনে হতো? আমরা যদি মানে দুই বেলা প্রার্থনা না করি, পরের জন্মে কি বা অন্য ধর্মে, হ্যাঁ, অন্য ধর্মে যেতে পারো কিনা? হ্যাঁ, সুন্দর প্রশ্ন। মানে ইবারা, ইতারা যদি দুই বেলা যদি কি ন গরে, বন্দনা আদি ন গরে, সকাল সন্ধ্যা, কিংবা এই ধরনর এরি, হ্যাঁ, তইলে ইতারা হনো অন্য ধর্মর মধ্যে যাইবার সম্ভাবনা আছে কি নাই? ইয়ে নয় না প্রশ্ন? আচ্ছা, তইলে এহন দেহা যাদ্দে আঁরাত্তুন, এহন আঁরা মরণর ফরদি, এহন না হইদ্দি তারা বড়ুয়া, চাকমা, মারমা, তঞ্চঙ্গ্যা, এর ভিতর আবার মুসলিম, খ্রিস্টান, হিন্দু, আরো বিভিন্ন ধরনর আছে, নয় না? তইলে ইয়ুনগুন অইলদে আঁরার কর্মর হারণে, কিয়র হারণে হনা? কর্মের কারণে। তইলে এক একজনে এক এক রঙে কর্মযোগ আছে দে, আঁরা ইতার ঘরত জন্ম অই, ওইতার পরিবেশত জন্ম অই, ওই সমাজর মধ্যে কি অইদি? জন্মগ্রহণ গইজ্জি দে কিয়র হারণে? কর্মযোগর হারণে। যেমন এক্কান হতার হতারি, ইতার ঘরত বলে ওই ফোয়া ইবা জন্ম অইয়ে, এই ফোয়া ইবার কর্ম ইয়ান ওই ইতারার সঙ্গে কি আছে দে? সংযোগ আছে দে। ইতারার সঙ্গে কি আছে দে হনা? সংযোগ আছে দে। খালি এই ফোয়া ইবা নয়, আবার তুঁই যারও ফোয়া, ইতারও মা বাবার সঙ্গে কি আছে দে হনা? সংযোগ আছে দে। ইতারা ভাই বইনর সঙ্গে কি আছে দে? কর্মযোগ আছে দে। ইতার ঘরত জন্মগ্রহণ গইজ্জি দে। নইলে তো ইবা অন্য স্বর্গত যাইতো ফাইত্তো, আমেরিকা জন্ম অইত ফাইত্তো। তইলে ইতার ঘরত কিল্লা আইস্যি? ইতারার সঙ্গে কি আছে দে? কর্মযোগ আছে দে। তইলে এহন কর্মযোগ কি অইয়ে? এহন ইতারা ওই হন ফ্যামিলিত জন্ম অইজ্জে, ইতারা সম্যক দৃষ্টিমূলক ঘরর মধ্যে জন্মগ্রহণ গইজ্জে। যে ঘরত জন্মগ্রহণ গইল্লে একদম ছোডত্তুন অইতে ও বুদ্ধ, ধর্ম, সংঘের কথা শুনিত ফারের, ধর্মের কথা শুনিত ফারের, সংঘের কথা শুনিত ফারের। আর যদি হনো কারণে মিথ্যা দৃষ্টি ঘরত জন্মগ্রহণ গইত্তো, হন ঘরত হনা মিথ্যা দৃষ্টি, তইলে এই মা বাবার সঙ্গে যদি কর্মযোগ ন থাকে নে, যদি ওই যিউন মিথ্যা দৃষ্টিমূলক মা বাবা, ইতারার সঙ্গে যদি কর্মযোগ থাইকতো, তইলে তো আর ইতারাত জন্মগ্রহণ ন গইত্তো। জন্মগ্রহণ গইত্তো তো হারত? ওই যারা মিথ্যা দৃষ্টি কর্মযোগর হারণে এরি। তো ইতারাত যদি জন্মগ্রহণ গইত্তো, তইলে তার ভাগ্যই হনোদিন ন জুট্টো দে এই বুদ্ধের নাম লন, ধর্মের নাম লন, সংঘের নাম লন। আবার অন্য কিয়ার এডে জন্মগ্রহণ গরিলে যদি হনো হারণে বুদ্ধর নাম লইলেও মুখখান এনগরি চিবি ধরিবো। মুখখান কি ধরিবো হনা? চিবি ধরিবো। মুখ চিবি ন ধরলেও এক্কে ন যাইস, অয় না নয়? যাইলে তোরে মারি ফেলাইবো, কাডি ফেলাইবো, এরকম আতঙ্ক থাকে না ন থাকে? তইলে দেহা যাদ্দে এমন এক্কান ঘরত জন্মগ্রহণ গইজ্জে দে, এমন এক্কান ঘরত জন্মগ্রহণ গইজ্জে দে, যে ঘরত জন্মগ্রহণ গইল্লে আরো বরং বুদ্ধের নাম ন লইলেও লইবেল্লাই কি গরি দের? উৎসাহ দের। ধর্মের নাম ন লইলে ধর্মর নাম লইবেল্লাই কি গরি দের? উৎসাহ গরি দের। তারপর অইলদে সংঘের নাম ন লইলেও সংঘের নাম লইবেল্লাই উৎসাহ সৃষ্টি গরি দের। যেমন আঁরারেও ছোডত্তুন অইতে মা বাই হনো এক্কান কেমন মধ্যে গেলে এত্তে টিঁয়া দিতো তিন ভাগ গরি নে। হদে ইউন দিবি দে, হদে কঠিন চিবর দানত যদ্দে, ইউন দিবি দে, হদে তাল ঘুরাই দে, এডে দিবি, হদে আর ইউন দিবি দে ওই কেমর দান বাক্সত, আরেক ভাগ দিতো, ইউন হদে ফকেটত রাখিবি। ফকেটত রাখিবি মানে বুঝি ফেলন ফরেদে ইউন খরচ গরি ফেলাই দে। ইউন কিল্লা দে হনা, খরচ গরি ফেলাই। তইলে দেহা যাদ্দে ইতারাও তো আঁরারে ইচ্ছা গইল্লে ওই কেমর মধ্যে দিবেল্লাই, কেমর দান বাক্সত দিবেল্লাই, কিংবা তাল ঘুরাই দে, ওই কঠিন চিবর দানরে, ও আরো মাঝে মাঝে দিতো, ওই কল্পতরু গাছ ন চা যায় না, এডিও দিবেল্লাইও দে, এডিও কি দিবেল্লাই দে। তইলে এহন ইতারা তো ইচ্ছা গইল্লে নে এরকম ন দিও ফাইত্তো, উজু গরি হইতো দে, অ ফুত ইউন দি তুই কি মেলাত যাই নাকি পিস্তল কিনিস গই, ওই তা বেলুন কিনিস গই, অয় না নয়? তারপর ওই ওই কি, ফুতুল কিনিস গই, অয় না নয়? ইউন হইতো নয় না? আরো নইলে সনামনা ঠেং, সনামনা ঠেং হয় দে নয় অনারা? কি অনারা কি হন দে? সনামনা ঠেং। কিন্তু চাকমা হতায় গোজা হয় দে। চাকমা হতায় কি হয় দে? গোজা। তো এই ইউনগুনরে সনামনা ঠেং। তো এইরকম ইউন ন হই নে, ইতারা সুন্দর গরি নে উৎসাহ দিবেল্লাই, ধর্মর মিক্কে আঁরার আতিয়ান কি অইবো, প্রসারিত অইবেল্লাই, ছোডত্তুন অইতে শিক্ষা দিয়ে দে কি, ইউনগুন কেমর দান বাক্সত দিস, ইউন তাল ঘুরাই দে এডে দিস, অয় না নয়, ইউনগুন ফকেটত রাখিস, ইউন কল্পতরুত দিস। তইলে ছোডত্তুন অইতে আঁরা যদি এই মা বাবার ঘরত মধ্যে যদি জন্মগ্রহণ ন গইত্তাম, তইলে আঁরার দশা কি অইতো? ওই যদি ওই ধরনর ঘরত জন্মগ্রহণ গইত্তাম, এত্তে হইতো দে, বেইন্নে উডি নে হইতো দে, ডুলো উগ্গা ধরাই দি, জাল এক্কান ধরাই দি, হইতো দে মাছ মারি আনগই, কি মারি আনগই হনা? মাছ মারি আনগই, অথবা কুরো হাডন বললি, হদে অ ফুত এই কুরো এক্কেনে হাডি দে হইতো, অয় না নয়? তইলে এই ইয়ান যে হাইট্টাম যাই নে, আঁরাত্তুন লোভ, হিংসা বাড়ি যাইতো গই নাকি হমিতো দে? মানে হাইট্টু দিলি, হাইট্টু দিলি, মানে হাডি এঙ্গু হইলি, তইলে আঁরা যদি হাডি আইনতাম, তইলে আঁরার ইংসা বাইট্টু নাকি হমতু দে? বাইট্টু দে। তইলে আঁরা এরকম ঘরত জন্মগ্রহণ ন গরি দেই, আঁরার কর্মযোগ আছে দে, ওই ভালা ঘরত যাই, ইতারা আরো বরং এই ধরনর কর্ম, হদে ওইতার ফোয়া মদ খাইস বা চাইস, ইতার ফোয়ার সঙ্গে যেন্দি এন্দি ন যাইস। এনগরি সতর্ক গরে না ন গরে? ওইতার ফোয়া বলে এরকম জল্লাদ, ডাহাইত মিক্কেন বলে, ইতার ফোয়ার সঙ্গে ন মিশিস। তইলে কিল্লাই সতর্ক দিয়ে দে? ভাগ্যিস আঁরা এরকম ভালা ঘরত জন্মগ্রহণ গইজ্জি দে। আবার এরকম ভালা ঘরত জন্ম তো আবার এনে তো ন অয়। ইয়ানো আঁরা পূর্বজন্মে এই ধরনর ফ্যামিলির সঙ্গে কি আছিল দি? কর্মযোগ আছিল দি। ইয়ো ঠিক এই একইভাবে যদি আঁরা বুদ্ধের প্রতি বন্দনা আদি গরি, তইলে বুদ্ধর গুণিয়ুন আঁরা উপলব্ধি গরিত ফাইজ্জুম। তারপর ধর্ম বন্দনা গইল্লে ধর্মের গুণিয়ুন আঁরা উপলব্ধি গরিত ফাইজ্জুম। সংঘের গুণিয়ুন যেত্তে বন্দনা গইজ্জুম, সংঘের গুণিয়ুন আঁরা উপলব্ধি গরিত ফাইজ্জুম। তইলে আঁরার মন চিত্ত ইয়েন সহজে অইন্য মিক্কা দি কি ন যাইবো, অইন্য মিক্কা ধাবিত ন অইবো। তইলে আর যদি ন গরি, তইলে তো ওই সেই বড়ুয়ার ঘরত, চাকমার ঘরত, মারমার ঘরত, তঞ্চঙ্গ্যার ঘরত জন্মগ্রহণ গইল্লেও কি নাই? হনো ফল নাই। কারণ মরণর ফর আরো হডে যায় তার হনো কি নাই, হনা ঠিক নাই। তো সেই কারণে ওই যিয়ুন বৌদ্ধ পুণ্য সংস্কার, সংস্কার দুই ভাগে বিভক্ত, মানে এনে তিন ভাগে, উগ্গা অইলদে পুণ্যাভি সংস্কার, আর উগ্গা অইলদে অপুণ্যাভি সংস্কার, আর উগ্গা অইলদে আনেঞ্জা সংস্কার। তইলে পুণ্যাভি সংস্কার মানে আঁরা যে পুণ্যগুন গরির, এই পুণ্যগুন যেত্তে সংস্কার বা অভ্যাস অই যাইবো গই, এত্তে আঁরা যে হনো মিক্কাদি জন্মগ্রহণ গইল্লেও ওই হারার এঙ্গে কর্মযোগ অইয়ুম দে। এখন প্রাণী হত্যা ন গইল্লি, এখন চুরি ন গইল্লি, এখন ব্যভিচারী ন গইল্লি, এখন মিছা হতা ন হইলি। তারপরে এর ভিতরে সকাল সন্ধ্যা যদি আঁরা বন্দনা আদি গরি, আঁরা হন ঘরত জন্ম অইয়ুম দে? ওই যে ঘরর মধ্যে এরকম ভদ্রতা, নম্রতা, এই ফ্যামিলির মধ্যে জন্মগ্রহণ গইজ্জুম দে। যেমন আঁরার মহামানব গৌতম বুদ্ধ যেত্তে বোধিসত্ত্ব অবস্থায় স্বর্গর মধ্যে আছিল, এত্তে চাইয়্যে দে আঁর হার ঘরত জন্মগ্রহণ গইল্লে ভালা অইবো, বুদ্ধত্ব লাভ গইত্তে কি অইবো? সুবিধে অইবো। দেখের দে মহা কি মায়া, মহামায়া নয় না? মহামায়া, তারপরে দে রাজা শুদ্ধোদন, ইতারাই সবচাইতে ধার্মিক, ইতারাই সবচাইতে কি হনা? ধার্মিক। ইতারার ঘরত জন্ম অইলে আঁই কি অইত ফাইজ্জুম দে? তারা সম্যক সম্বুদ্ধ অইত ফাইজ্জুম দে। তারপর এই ধার্মিক চাইনে ইতারার ঘরত আইস্যে দে কিল্লাই? ওই সুবিধার লাই। কিয়ল্লাই হনা? সুবিধার লাই। তইলে এখন এডে যদি জন্মগ্রহণ ন গরিনে, যদি অইন্য মিক্কাদি উগ্গা জাইল্লার ঘরত জন্মগ্রহণ গইত্তো, এই বুদ্ধত্ব লাভ গরন সম্ভব অইতো ন, কারণ আবার জাইল্লা ইতারার নিম্ন হইদ্দি নয়, ইয়ান ইতারার এক্কান পেশা আরি। তইলে এখন আঁরাত্তুনো ছোডত্তুন অইতে ইয়ান কি গরন ফইত্তো দে হনা? শিখন ফইত্তো। হনো ইতারারে আবার অবজ্ঞা গরি, তুচ্ছ তাচ্ছিল্য গরি হতা হইদ্দি নয়, ইয়ানো বুঝন ফরিবো, ইয়ান বুঝিবার লাই হইদ্দি মূলত। তইলে আঁরা যদি এখন এ বুদ্ধ যদি এই ধরনর ঘরত, ওই জল্লাদর ঘরত, অনা নয়, কসাইর ঘরত অথবা খুনির ঘরত জন্মগ্রহণ গইত্তো, অথবা ধরো ইতারা কসাইগিরি গরে দে ফ্যামিলি, তো এই ঘরত যদি জন্মগ্রহণ গইত্তো, তইলে ফোয়ারে ছোডত্তুন অইতে কি শিক্ষা দিতো দে? এ জবাই, কসাই, হত্যা, খুন, এইউন শিক্ষা দিতো দে। ইতারারে হনোদিন প্রাণী হত্যা গইল্লে ফাফ অয়, চুরি গইল্লে ফাফ অয়, ব্যভিচারী গইল্লে ফাফ অয়, মিছা হতা হইলে ফাফ অয়, নেশাদ্রব্য সেবন গইল্লে কি অয় হনা? ফাফ অয়। এই ধরনর ফ্যামিলির মধ্যে যে অভ্যাসসান আছে, এই ধরনর ফ্যামিলিত জন্মগ্রহণ সম্ভব নইতো। তো সেই কারণে আঁরাত্তুন সকাল সন্ধ্যা যদি বুদ্ধের নয় গুণিয়ুন বাংলা অনুবাদ ভালা গরি জানিত ফারি, বুঝিত ফারি, তারপর ধর্মের গুণিয়ুন, ছয় গুণিয়ুন ভালা গরি অনুবাদ আদি জানিনে যদি বন্দনা গরি, সংঘের নয় গুণিয়ুন যদি অনুবাদ ইয়ুন জানিনে সুন্দর গরি বন্দনা গরি, তইলে বুদ্ধের প্রতি, ধর্মের প্রতি, সংঘের প্রতি গভীর শ্রদ্ধা উৎপন্ন অইবো এবং বুদ্ধের গুণিয়ুন আসলে কি, ইয়ুনগুনো ভালা গরি কি গরিত ফাইজ্জুম, জানিত ফাইজ্জুম, বুঝিত ফাইজ্জুম, জ্ঞাত অইত ফাইজ্জুম। এই সংস্কারর কারণে আঁরা এমন ফ্যামিলিত জন্মগ্রহণ গইজ্জুম, যে এই ফ্যামিলির মধ্যে হনো কি ওই মিথ্যা দৃষ্টির ছায়া ন থাকিবো, সম্যক দৃষ্টি ফ্যামিলি এডে জন্মগ্রহণ গরিত ফাইজ্জুম। এই সেই কারণে অবশ্যই অবশ্যই সকাল সন্ধ্যা বন্দনা আদি গরন কি অবশ্যই অবশ্যই উচিত। কারণ এরকম ভদ্র ফ্যামিলিত জন্মগ্রহণ গইত্তে অইলে ভদ্রতা, নম্রতা, অলোভ, অদ্বেষ, অমোহ, এইগুনো কি গরন ফরিবো? শিক্ষা গ্রহণ গরন ফরিবো। নইলে এত্তে ওই যেডে হনো বন্দনা নাই, শৃঙ্খলা নাই, উচ্ছৃঙ্খল, বাফে ফোয়ারে গাইল দের, ফোয়ায় বাফরে কি হঅ না? গাইল দের, ঝিয়ে মারে গাইল দের, মায় হারে গাইল দের হঅ না? ঝিয়রে গাইল দের, যেই মানে এরিয়ার মইধ্যে গাঁজাটি, মদতি, মানে হারাফ হাম গরে দে এরকম এভেলেবেল। এনগরি এই ফরিবেশত জন্মগ্রহণ গরন ফরিবো। কিল্লাই? হারন এডে তো হনো তোঁয়ার বন্ধনও নাই, কি নাই হঅ না? বন্ধনও নাই, বা বুদ্ধের গুণ, ধর্মের গুণ, সংঘের গুণ বুঝিবার মতন মানুষও কি নাই। এরকম ফ্যামিলিত জন্মগ্রহণ গরন ফরিবো যদি অইভ্যাসান ন থাকে, সংস্কারগান ন থাকে। হন সংস্কার? পুণ্যাবি সংস্কার। এডি কি সংস্কার? পুণ্যাবি সংস্কার। তো সেই কারণে যাইনে অবশ্যই, অবশ্যই আঁরাত্তুন এই শীলময়, দান, শীল, ভাবনাময় জীবন গঠন গরন ফরিবো এবং বন্দনাদি ইউনো ভালা গরি অনুবাদাদি শিকিনে, মানে বন্দনা গইত্তে গইত্তে শিকা অই যাইবো গই, ফতিদিন হইতে হইতেও কি অই যাইবো গই, শিকা অই যাইবো গই। চাই চাই যদি আঁরা বন্দনা গরি, বাংলা অনুবাদ ইউনো যদি হইলে, ইউনো বন্দনা কি অই যাইবো গই, পুণ্য অই যাইবো গই। এইভাবে অনারা পুণ্য নিজেও গরিবেন এবং ফোয়াছারেও ইউন অনুবাদ সহ বন্দনা গরাইলে মন্নানো পবিত্রতা আইবো। কিল্লাই পবিত্রতা আইবো? উগ্গা বনভান্তে হইয়ে দে, বুদ্ধ হইয়ে অবশ্য ধর্মপদত মাইধ্যে। হদে সুশীল মাইনষরে চাইলে, সাধু ব্যক্তিরে চাইলে মন্নান শান্তি থাকে। মূর্খ মানুষর সঙ্গে মিশিলে দুঃখ, শুধু মিশিলে দুঃখ দে ন, দেখিলেও দুঃখ। দেখিলেও কি হঅ না? দুঃখ। অনে চন না, উগ্গা ভালা মানুষ দেখিলে মন পবিত্র অই যায়, অবু কিতি, কিয়ারেঙে হারাফ হাজ ন গরে, ইতি বলে চুরি ন গরে, মন্নান এক্কানা আলাদা পবিত্র পবিত্র অয় না নয়? উগ্গা ভালা মাইনষরে দেখিলে, ভালা মাইনষরে স্মরণ গরিলে, আর যদি উগ্গা ডাহাইতর হতা মনত উড়িলে, ইতি মানুষ ন, ইতি ওইতার মইধ্যে ডাহাতি গইজ্জে দে কেন অজালিম্মা ফোয়া, অয় না নয়? ই কেন অজালিম ফোয়া, ওইতার মইধ্যে শিং হাডিনে, গোডা আলমারি টালমারি ভাঙ্গিনে, কি জিনিসপত্র লই যার গই, আরো লই যাইতো লই গিয়ে, ইতার মইধ্যে ফোয়াছারে বলে মাইজ্জি, দইজ্জি, তইলে মন্নান কি অদ্দে, ওই ডাহাইত ইতার হতা মনত উডিলে নিজর মন্নানও কি অদ্দে হঅ না, কুলুষিত অদ্দে। এতল্লাই হদ্দে মূর্খ মানুষরে দেখিলেও দুঃখ, যগদে কি মিশিলে দুঃখ, দেখিলেও কি হঅ না দুঃখ। তো সেই কারণে হইয়ে দে, এই আদাস্সানানা বালানাং পাণ্ডিতানাঞ্চা সেবনা, মূর্খ ব্যক্তিরে ন দেখিলেও উত্তম মঙ্গল, ন দেখিলেও কি হঅ না উত্তম মঙ্গল। তো সেই কারণে যাইনে এই আঁরা বৌদ্ধিক পরিবেশর ভিতরে যদি সংস্কার গড়ি তুলি, তইলে আঁরা আর মূর্খর সান্নিধ্যে জন্মগ্রহণ গরন ন ফরিবো দেরি। সেই কারণে আঁরা ফানি ঢালার মইধ্যে হই দে কি, কুদিট্টিয়া না সাঙুঞ্জে, সাঙুঞ্জেহাং সুদিট্টিয়া, দানাদি সাংযুত্ত হোমি, পাসান্না লোকাসাম্মাতা। মানে আঁরা যতদিন ফইয্যন্ত নির্বাণ ন অই, জন্ম জন্মান্তরে যাতে কুদৃষ্টি মানুষর সান্নিধ্যে ন যাই মতন, সবসময় সুদৃষ্টি মানুষ, মানে সম্যক দৃষ্টি মানুষর সান্নিধ্যে ফাই মতন, যতদিন ফইয্যন্ত নির্বাণ ন অই, যতদিন ফইয্যন্ত কি ন অই হঅ না, নির্বাণ ন অই। এবং বনভান্তেও প্রায় সময় মাঝে মাঝে শিখাই দিত, যতদিন নির্বাণ ন অই প্রার্থনা গরিবা, সৎপুরুষ, অয় না নয়, মানে সৎপুত্র, সৎপাত্র, অয় না নয়, পণ্ডিতর সান্নিধ্যে যাতে থাইতে ফারি যতদিন নির্বাণ ন অই মতন, যতদিন কি ন অই ফইয্যন্ত, নির্বাণ ন অই ফইয্যন্ত যাতে সৎপুরুষ, জ্ঞানী পুরুষ, পণ্ডিত ব্যক্তির সান্নিধ্যে থাকিত ফারি, মূর্খ ব্যক্তির সান্নিধ্য যাতে ন অই মতন। এমনকি মঙ্গল সূত্রর মইধ্যে হদ্দে কি আছে, বানাচা বালানাং পাণ্ডিতানাঞ্চা সেবনা পূজাচা পূজনীয়ানাং এতাং মঙ্গলমুত্তমাং। হদ্দে পণ্ডিত ব্যক্তির সেবা না করাই উত্তম মঙ্গল। তো এইভাবেই হদ্দে রি। তো সে কারণে বেক্কুনে এই মূর্খ মাইনষত্তুন, যারা মিথ্যা দৃষ্টি, যারা এই তারার সান্নিধ্যে ন যাইনে, সবসময় যারা সম্যক দৃষ্টি সম্পন্ন, এই তারার সান্নিধ্যে যাইবার লাই বেক্কুনে চেষ্টা গরিবেন দেরি। কেন মনত থাইবো না ন থাইবো? তোঁয়ার নাম্মান কি হইয়ে দে? মৌমিতা। তইলে এহন বুইজ্জো না কিল্লাই, মানে যদি ইউন সংস্কার গরি ন তুলি, তইলে আঁরাত্তুন হডে জন্মগ্রহণ গরন ফরিবো, ওই আইল্যা যাইল্যা, মানে যিউন হনো বুদ্ধের গুণ ন জানে, ধর্মের গুণ ন জানে, সংঘের গুণ ন জানে, যিউন আইল্যা যাইল্যা হইতে আবার হনো ওই ক্ষেত্রে নয়, মানে যিউন হনো বুদ্ধের গুণ সম্পর্কে কি নাই হঅ না, ধারণা নাই, ধর্মের গুণ সম্পর্কে কি নাই হঅ না, ধারণা নাই, সংঘের গুণ সম্পর্কে কি নাই, ধারণা নাই, এই তারার ঘরত জন্মগ্রহণ গরন ফরিবো দে। আর যদি যদি, আঁরাত্তুন যদি ওই পুণ্য বিসংস্কার থাকে, হন ঘরত জন্ম অইয়ুম দে, যেই মা বাবা আঁরারে ধর্ম শিক্ষা দিবো, যেই ধর্মর দ্বারা দুকুত্তুন মুক্ত অইত ফাইজ্জুম, নির্বাণ কি গরিত ফাইজ্জুম হনা, সাক্ষাৎ গরিত ফাইজ্জুম। এই ঘরত জন্মগ্রহণ। তো এহনো এডে তোঁয়ারা যারা ঘরত জন্ম অইয়ো, ইতারা সকাল সন্ধ্যা বন্দনা গইত্তো হদ্দে কিল্লাই, ইতারা ইউনর গুণ সম্পর্কে জানে দেই। ইতারা গুণ সম্পর্কে কি হনা? জানে দেই, বুঝে দেই, ইউন গইত্তো হদ্দে। যদি ইতারাও যদি ইউন সম্পর্কে ন জাইনতো, ইতারাও যদি ওই ফষ্টি নষ্টি গরে দে, বন্দনা আদি ন গরে দে, মানে বুদ্ধর গুণ ন জানে দে, এই ধরনর মা বাপ অইলে, ইতারাও তো তোঁয়ারারে ইউন ন হইতো, হইতো না হনা, ন হইতো। এই ইতারাও হনোদিন অনিত্য, দুঃখ, অনাত্মা ইউনর শিক্ষা দিত ন ফাইত্তো, বা বুদ্ধ শব্দ ইবাও তোঁয়ারারে উচ্চারণ গরিত কি হনা ন ফাইত্তো। এতে ভান্তে হদ্দে, এই ভান্তে শব্দ ইবা ভালা গরি উচ্চারণ গরিত ন জাইনতো, এতে বান্ত হইতো দে, অনে নয়? বোধকে হয় না ন হয়? ভান্তে শব্দ ইবা উচ্চারণ গরিত ন জানে বোধকে। বোধকে হদ্দে না, হদ্দে হয়তো বান্ত। এনগরি হয় না ন হয়? ওই কি, মানে, যারা যেখন কে হয় এরি, ইনতা হন ন ফরের না, না? ওই হারন কিল্লাই, ইতারা আইজু বানান ফইজ্জন্ত শুদ্ধ গরি কি গরি হইত ন জানেদ্দে। তইলে এই ভাগ্যিস তোঁয়ারা এই ধরনর ফ্যামিলির মধ্যে কি ন হনা, জন্মগ্রহণ ন গরো। ইয়ান হারনে বউত ভাগ্যবান এবং ভাগ্যবতী। বউত কি হনা? ভাগ্যবান, ভাগ্যবতী হন ফরিবো নয় না? তইলে এহন তোঁয়ার হতার উত্তর ফাইয়ো। হ্যাঁ? তইলে আঁরা দুইয়ান গেলো কেন নয় না? তারপর অইলো দে আঁরার উপাসক রুসেরাইং ফুলর হতা হইয়ি দে। কেন নয় না? রুসেরাইং ফুল আরেক্কান কি ইক্কা হইয়ুম দে? আচ্ছা, অসুস্থর হতা। বুদ্ধ শেষ বয়সে যিয়ান মরিবার আগে, মানে পরিনির্বাণ যাইবার আগে, মহাপরিনির্বাণ লাভ গরিবার আগদি কি হাইনে অসুস্থ অই ফইজ্জিল, এই বিষয় লইনে আঁরা হইয়ুম এরি। রুসেরাইং ফুল। আসলে মূলত রুসেরাইং ফুল্লান ফুডে দে মূলত ঝাড়ে জঙ্গলে, ফাআরে ফর্বতে, তবে ইঙ্গুন ফুডে দে দেরি গরি। ইঙ্গুন ফুডে দে কি হনা? দেরি গরি, উগ্গো দীর্ঘ সময়, বোধকে হয় দে এক যুগ। এক যুগ হয় দে না? এক যুগ সমান হত? 13 বছর না 14 বছর? হ্যাঁ? হ্যাঁ, 10 বছর তো নয়, নয় না? এক যুগ সমান হয় বছর? 12 বছর। তইলে দীর্ঘ সময় ফরে ফুডে দে এরি। তো সে হারনে বোধকে ইয়ান দুর্লভ হয় দে এরি। ইবারে হয় দে কি হনা? কিন্তু দুর্লভ ওই সে হারনে বোধকে ওই উৎসাহ দিবার লাই মানুষরে হয় দে এই যিউন সহজে ফঅন ন যায়, ইউনগুন্তু যদি এরকম হষ্ট গরিনে যদি বুদ্ধরে তুলিত ফারস, তইলে হয় দে তোর আশা কি অইবো হনা? ফুরন অইবো। কিন্তু আসলে এডে তুঁই শীল বিনয় ন ফালাইলে, এডে রুসেরাইং ফুল তুলিলে হনো কি ন অইবো হনা? হনো হাম ন অইবো, অয় না নয়? তো সে হারনে আবার ত্রিপিটকর মধ্যে রুসেরাইং ফুল বিষয়ে হনো হতা নাই। তবে এডে ফুলর বিষয়ে হতা আছে, যারা ফুল দি ফুজা গইজ্জে, এরকম বউত ফল ফাইয়্যে। এমনকি পরিনির্বাণ যাইবার সতি, পরিনির্বাণ যাইবার আগে গরি এরি মান্দার ফুল ফুট্টি দে, মানে খুব পারিজাত ফুল দিনে ফুজা গইজ্জে দে, বুদ্ধ হইয়্যে দে, যারা এই ফুল দিনে ফুজা গরের, শ্রদ্ধা গরের, ইতারারও কিন্তু সুগতি লাভর কি অই যাইবো গই? হেতু অই যাইবো গই। কি অই যাইবো গই হনা? হেতু অই যাইবো গই। ইয়ান হইয়্যি, তবে আসল উপাসনা অইবো দে শীল, সমাধি, প্রজ্ঞার অনুশীলন। তইলে দেহা যার দে এডে হনো রুসেরাইং ফুলর হতা ন হয়। ইয়ত তো এক্কান হইলাম, আরো দুইয়ান ঘটনা হইনে ফুলর বিষয়ে। উগ্গো অইলো দে বুদ্ধর আমলর মধ্যে উগ্গো কুজুত্তরা নামক উগ্গো উপাসিকা আছিল। কি নামক হনা? কুজুত্তরা নামক উপাসিকা। ইবা অইলো দে মূলত ইয়ারার চাকর আছিল দি প্রথমে। তবে ইবা মার্গ লাভ গরি ফেলাইয়্যে, ইবা অইলো দে ওই শ্যামাবতীর, শ্যামাবতী নাম শুইন্নন না কি জানি, শ্যামাবতী মারা গিয়্যে, ইবায়ও মার্গফলে প্রতিষ্ঠিত অইয়্যে, এই শ্যামাবতীর চাকর আছিল দে এরি। এই ইবায়ও বুদ্ধরে ফুল দান গরি, ইবায়ও এক্কেবারে বুদ্ধ ধর্ম দেশনা শুনি মার্গ লাভে কি অইল? প্রতিষ্ঠিত অইল। তারপর এর ভিতরে আরেকগুয়ার হতা হই, মল্লিকা দেবী। মল্লিকা দেবী, মল্লিকা দেবী অইলো দে রাজা প্রসেনজিতর কি? স্ত্রী অইবো দে না বউ অইবো দে? হ্যাঁ, নাকি ওয়াইফ? হ্যাঁ, যেহন এক্কান অইবো দে এরি কেন? না, বোধকে আবার ওই স্ত্রী হইলেও ন চিনে, আবার ইতারার ওয়াইফ হন ফরে, যারা কিনা ইংরেজি টিংরেজি হয় এরি, হ্যাঁ, ওয়াইফ হন ফরে, ওয়াইফাই তো ন অইবো, ওয়াইফ অইবো দে ফালা, না? না, হ্যাঁ? ওয়াইফাই। এহন তো ওই ওয়াইফাই মনে অয় ওই কি ইন্টারনেটর কানেকশন ইবারে হয় দে ওয়াইফাই। মানে বোধকে একবার আঁর হন্নি ওই বুড়ো উগ্গো উচ্চারণ গরি ন জানে দে এরি। হয় দে ওই, হয় দে ইংরেজি, হয় দে ওয়াইফাই হয় দে ফালা। এই তুনাত্তুন ওই মনত উঠ্যে দে হঠাৎ গরি। গরি, এতল্লাই ইয়ান হইদ্দে এরি কেনে, ওয়াইফাই নয়, ওয়াইফ ফানলাম নয় না, ইংরেজির মধ্যে ইতারা হত্ত ইতারাত্তুন শিখিনে, মাঝে মাঝে হন ফরে এরি কেনে। তো এহন এই স্ত্রী বলতে হার স্ত্রী আছিল দি? রাজা প্রসেনজিতর। এই রাজা প্রসেনজিতর স্ত্রীর উগ্গা কাহিনী আছে। এই কাহিনীগান কি? মল্লিকা দেবী এক্কই দিনে রানী অইয়্যে দে। এক্কই দিনে মানি বুদ্ধরে যেদিন ফুল দান গইজ্জে, এই দিনে এই কি অইয়্যে দে? রানী অইয়্যে দে। ইবা ফুল বিক্রেতা আছিল। কি বিক্রেতা আছিল দে না? ফুল বিক্রেতা আছিল। সেই ফুল বিক্রেতা ইবা বুদ্ধরে দেখি শ্রদ্ধা গরিনে ফুল দান দিয়্যে দে। এমন শ্রদ্ধা গরিনে দান দিয়্যে হইবার মতো নয়। মানে শ্রদ্ধাগান গভীর শ্রদ্ধা গরিনে। ইবা দরকার অইলে ন হাই মইজ্জুম। তারফরেও আঁই কি হনা? ফুল দান গইজ্জুম। ইবা তই ফুল দান গরিবো। এই দান গইজ্জে, এহন বুদ্ধ এই ফুল ইউন দান লওনর ফরদি মানে মৃদু আঁসি, মৃদু মানে আঁরা ওই মিষ্টি আঁসি এরি, মিষ্টি আঁসি হয় দে এরি, হ্যাঁ? তো এই এরকম আঁসি অর, তো আনন্দ ভান্ত তো জানে দে বুদ্ধগণ অহারণে কি হনা? ন আঁসে। নিশ্চয় এডে হনো গভীর এক্কান কি আছে হনা? হারণ আছে। তো এই যেত্তে হারণ ইয়ান চাইয়্যে দেইক্কি, মানে ইয়ান ওই, মানে এই আঁসিগান দেইক্কি, তো বুদ্ধত্তু ফুছার গইজ্জে, তো বুদ্ধ হারণান হইয়্যে দে কি, আঁসিবার হারণ কি? ওই ইয়ানগান হয় দে, এই মল্লিকা দেবী যে কি ফুলদান গইজ্জে, এই ফুলদানর পুণ্যর ফলে আজিয়ার ভিতরেই তাই মহারানী অইবো। আজিয়ার ভিতরেই কি অইবো দে হনা? মহারানী অইবো। তো এর মধ্যে যারা মার্গলাভী, ইতারা চিন্তা গরেদ্দে বুদ্ধ যিউন হইয়্যে হামক্কাই ফলিবো দে নিশ্চিত। এডে দ্বিতীয় হনো আর লড়চড় ন অইবো নিশ্চিত। এর ভিতরে আবার যারা মার্গলাভী নয়, ভিক্ষুর ভিতরে, ইতারা চিন্তা গরেদ্দে, এনে বুদ্ধ হদ্দে এরি ইয়ান অয় না নয়, এনে কি সম্ভব না? ফুল বেচইন্যা মাইফোয়া ইবা, ইবা কি আবার রানী অইতো, ইবারে হন রাজায় কি বিয়া গইত্তো? এরকম গরিনে মানে ওই সন্দেহর মধ্যে আছে। ঠিক এই বুদ্ধ ইত্তুন ফুল লইনে গিয়ে গই, গিয়ে গই, এহন রাজা প্রসেনজিতে নগর প্রদক্ষিণর মধ্যে বাইরে হঠাৎ গরি চোখ ফইজ্জে দে হইক্কা দি এই ফুল বেগ মল্লিকা দেবী। এত্তে তো মল্লিকা দেবী ন আছিল, এত্তে মালি আছিল দি, এত্তে কি আছিল দে হনা? মালি মানে ফুল বিক্রেতা আর, হ্যাঁ? এইবার ফতি চোখ ফইজ্জে, এইবার ফতি দেখি, ওই তারা জন্ম জন্মান্তরে বহু আগেও কি আছিল দি? স্বামী স্ত্রী আছিল দে এরি, ইতারা কর্মযোগ আছিল দে এরি। দেখিনে তার মনর গভীরত্তুন এক্কেবারে কইলজে ফাডি হয় দে, কইলজে ছিঁড়ি হয় দে, টানিয়ে উৎপন্ন অইয়্যে দে এরি, জন্ম জন্মান্তরর টানিয়ান এরি। তো এই টানিয়ান উৎপন্ন অনে এক্কেবারে ইবার ফতি আকৃষ্ট অই গিয়ে গই, আকৃষ্ট অইনে তার ওই মন্ত্রী মিনিস্টার যারারে আছে, ইতারারে হইয়্যে দে খবর ল, ইবা হন। তো দেখেদ্দে ইবা, ওই ইবা ফুল বিক্রেতা, ইবা অইলো দে কি হনা? ফুল বিক্রেতা মালি। তো এহন ইতারা ঘরত যাইনে যেত্তে ফস্তাব দিয়ে গই, ও মা, রাজা বিয়া গরিবো মানে তো আর হনো হতাই নাই, আর দ্বিতীয় হনো আর বাক্য নাই। এই দিনেই তারে এক্কেবারে বিয়া গরি, এই দিনেই এক্কেবারে মহারানী পদত, হন রানী, রানীর মধ্যে তো বউত রানী আছে, ইবারে এক্কেবারে মহারানীর মধ্যে অভিষিক্ত গইজ্জে। হারে গইজ্জে দে? এই মল্লিকা দেবীরে হনে গইজ্জে দে? রাজা প্রসেনজিতে। তইলে দেহা যাদ্দে বুদ্ধবাণী অব্যক্ত। এই যারা ফুলাদি দান গরে, পুষ্প দান গরে, ইতারারও বুদ্ধের প্রতি, ধর্মের প্রতি, সংঘের প্রতি, গুরুজনের প্রতি এবং জ্ঞানী পণ্ডিত ইতারার প্রতি শ্রদ্ধা ভক্তি গরিনে যারা পুষ্প দান গরে, ইতারারও এই ফল ইয়েন লাভ গরিবো। তবে এডে নির্দিষ্ট গরি হনো রুচরেং ফুলর হতা ত্রিপিটকর মধ্যে কি নাই হনা? উল্লেখ নাই। তো যেই ফুল অক না কেন, শ্রদ্ধা গরিনে দিলে অবশ্যই, অবশ্যই কি অইবো হনা? পুণ্য অইবো। তবে শ্রদ্ধা যেত্তে গরিনে দিবো, ইবা অবশ্যই সুন্দর গোছগাছ গরিনে, এক্কেবারে বন্দনার সহিত গরিনে দিবো এরি। তো যে যত বেশি শ্রদ্ধা উৎপন্ন গরিনে দিবো, তার তত বেশি পুণ্যর ফললানো লাভ অইবো দে এরি। তবে ফুল দান গরিনে আরো প্রজ্ঞা লাভ অয়। কেনগরি? এই যে ফুল দান গরির, ইবা তরতাজা আছে, ইবা আস্তে আস্তে কি অই যাইবো গই? মলিন অই যাইবো গই। আঁইও এহন ছোডত্তুন বড় অইদ্দি, এহন ফটফইট্টা আছি। অনে ন, এহন কি আছি দি? ফটফইট্টা আছি, তাজা আছি, চামড়া ইউন আইজো কেন ফতরা ফতরা ন মই, অনে নয়? যেত্তে আরেক্কিনি বুড়ো অইয়ুম, এক্কেরে ফতরা ফতরা বাঁদর মুখ অই যাইয়ুম গই, অনে নয়? ফতরা ফতরা বাঁদর মুখ অই দে না, এক্কেরে এন্দি এনেক্কে অই যাইবো গই, এন্দি এনেক্কে অই যাইবো গই, চোখ টোখ গাতত ঢুকিবো গই, অনে নয়? এই ঠিক এইরকম, ফুল যেন মজি যার গই, আঁইও একদিন অহালে ন মইল্লেও আঁর দেহ ইয়েন আস্তে আস্তে কি অই যাইবো গই? মজি যাইবো গই। ইউন যে টাইট টাইট আছে, ইউন গুনো সইট্টে সইট্টে কি ইয়ে অই যাইবো গই। ফতরা, সিট্টে সিট্টে হয় দে না, ফতরা ফতরা হয় দে। সিটে, ফতরা ফতরা অইতো, অনারাও তো জানন নয়। আর এডে যে আঁরার এডে হয় দে ইউন নয়। এডে চাই দিতে অনারা, ইবা অইলো দে ফটিয়ে বাতুয়া। অনে অইলেন দে হডিয়র সিঙ্গারা। শিলঘাটা, ও শিলঘাটা লোহাগাড়া ধরে দেন না, সাতকানিয়ে, সাতকানিয়ে লোহাগাড়া। আঁই তো যে এক্কে হুজুর, আউজন হুজুর হয় এরি। এরা তো চাইদ্দে ও ফটিয়াত, মানে এক্কেরে লোহাগাড়া, সাতকানিয়ে এক্কে চাইদ্দে, একই হতা হয় দে না, ফোতরা ফোতরা হয় দে। ন, এই যে এই অনিত্য চেতনাগান কি অইবো? উৎপন্ন অইবো। আঁই সিটেঙ্গে দি দেশনা দিদ্দে, সিটেঙ্গে দি ভাঙি দিদ্দে এরি। কি দি ভাঙি দিদ্দে হঅ না? সিটেঙ্গে দি ভাঙি দিদ্দে এরি। তই এই অনিত্য চেতনাগানও উৎপন্ন অইবো। তই এই ফুলদানর পুণ্যর ফল। তবে এডে ওই রুসেরাইং ফুল এক্সট্রা গরি কি নাই? উল্লেখ নাই। তবে আঁইও গিয়ে থাকতে কিন্তু এক্কেবারে ওই বউত দূরে সুখবিলাসর এন্দি আরো বহু ভিতরে আঁইও একবার তুলিবার লাই কি মানে গেইলাম এরিকানে, কিন্তু আবার এত্তেও শুন্নি দি বহু পুণ্য অয়। তো এত্তে তো গিয়ে থাকতে এক্কান মনর ভিতরে এক্কান টান আছিল দি, যিয়ান সবচাইতে বেশি পুণ্য ইয়ান গইজ্জুম গই দে। মানে ঘুরাঘারা ইয়ান তো গইজ্জুম গইজ্জুম, কিন্তু পুণ্য হন্নান? তো কিন্তু এহন ভিক্ষু অইনে বুঝিত ফারির দি, আসলে রুসেরাইং ফুল দান গইল্লে পুণ্য অইবো বুলি হনো হতা নাই। যেই ফুল দান গরো না কেন, বুদ্ধের গুণ, ধর্মের গুণ, সংঘের গুণ ইউন গভীরভাবে জানিনে যদি শ্রদ্ধা চিত্তে দান গইল্লে, ইয়ানেই সবচাইতে কি হঅ না? পুণ্য অইবো দে, খাঁটিভাবে জানি দেরি এহন না নয়। এত্তে তো ওই এত্তে তো হনো ত্রিপিটক আদি ন ফরি। বই ফইজ্জি বটে, কিন্তু ত্রিপিটক আদি তো ন ফরি। এত্তে ওই মানে বুড়ো বুড়িয়ে যিউন হইয়্যে, অয় না নয়? ইতারার হতা শুন্নি, তারপরে অইলো দে, তারপরেও তো ইতারা তো ভালা বুদ্ধি দিয়ে, ইতারা তো হনো, তারপরেও হনো হারাপ বুদ্ধি তো ন দে, অয় না নয়? ইতারাও ভালা বুদ্ধি দিয়ে, যেনে এনে পুণ্যর হতা হইয়্যে দেরি। যেনে এনে কিয়র হতা হইয়্যে দে হঅ না? মানে ফোয়া উয়ো বা নাতি ইবে, কেয়ার নাতি, কেয়ার ফোয়া, কেয়ার আবার ভাই, কেয়ার কি বিভিন্ন কিছু, কাহা, আবার এরকম বউত কিছু নয় না? তো ইতারাও আঁরার প্রতি দয়া গরিনে এনগরি পুণ্যর মধ্যে কি গরি দিবে? উৎসাহ। এক্কেবারে সুখবিলাসর এন্দি এক্কান আঁর ছোট বইনর অউর বাড়ি আছিল। এডে গিয়ে ইতার মধ্যে কি গইজ্জে? ইতার আগর দিন গিয়ে গই। ইতার মধ্যে ওই বোঁদা ভাত বাঁধি দিল। মানে বোঁদা মানে ভাতর ভিতরে এডে ভাজি কিছু দিয়ে নি, ভাজি দিয়ে আরো কি চাটনি দিয়ে, তারপর অইলো দে কিন্তু লবণ লবণ গরি নেরি, লবণ লবণ গরি কলা পাতা দিনে বাঁধি দিল। মানে কলা পাতা চিনন না? কলা পাতা ইনকিনি কিনি ওই মানে আগুনত মানে ফুরা নয় আবার, মানে কিনি ওই মানে নরম নরম এরি বাঁধিনে দিয়ে এরি। এই উঙ্গুন এক্কেবারে ওই চাইদ্দি চাইদ্দি ঠেঙি হঁঅরাত। আচ্ছা, হঁঅরার হইলে তো ভুল অইবো। চাংমা হতায় চুলর হয় দে, না, না, হঁঅরার হইলে তো ইতারা হয় দে, হয়তো হনে হনে হঁঅরার দে হইবো, না নয়? আসলে হঁঅরার দে ন, ঠেং বেথা অই গিয়ে গই দে, কেনে? এইরকম বউত দূরে ভিতরে যাই, এই দেক্কি গো হয় দে, ইউন অইলো দে রুসেরাইং ফুল। তো ইউন লইলাম, লইনে আইলাম, তারপর এডে বুদ্ধরে তুলিলাম, বনবিহারত গেলাম, বউত ডিক্কান পুণ্য গইজ্জি দে এরি কেনে। কিন্তু আসলে এই নয় যে রুসেরাইং ফুল তুলিলে মহাপুণ্য অই যাইবো গই দে নয়। ইয়ানগান অইলো দে এত্তে এক্কান ভুল ধারণা আরি। তবে সঠিক ধারণাগান অইলো দে যেই ফুল অক না কেন, বুদ্ধের প্রতি, ধর্মের প্রতি, সংঘের প্রতি গভীর শ্রদ্ধা রাখিনে যদি আঁরা দান আদি গরি, ই সবচাইতে বেশি ফলগান দিবো দে। অনারা উত্তর ফাইয়্যন না এবার? এক্কেবারে বিস্তারিত এরি, অনা নয়, আরো বউত বিস্তারিত আছে, তবে এর মধ্যে মোটামুটি বিস্তারিত এরি। তারপর অইলো দে আরেক্কান হইয়্যুম দে, শেষে কি হাইনে অসুস্থ অইয়্যে, ইয়ানগান অইলো দে আঁরা বুদ্ধ শেষ বয়সর মধ্যে, চুন্দ নামক, চুন্দ, ইবা অইলো দে উগ্গা উপাসক। চুন্দ ইবা অইলো দে কি হঅ না? উপাসক। উপাসকর নাম অইলো দে চুন্দ। সেই চুন্দই শুকর মধ্যম দান দিয়্যিল। শুকর মধ্যম মানে আবার শুকরর মাংস নয়। ইয়ানগান আঁই হইয়্যুম, বিষয়গান আঁই হইয়্যুম এরি, আস্তে আস্তে হইতো। শুকর মধ্যম দান দিয়্যিল। এই শুকর মধ্যম হাইনে কি অইয়্যে, ওই মানে ওই ফেট ইয়ে অইয়্যিল এরি, নরম অইয়্যিল এরি। এই মানে রোগে আক্রান্ত অইয়্যিল এরি। তবে ভিক্ষু অলে পরবর্তীতে চুন্দরে দোষ দিতো চাইয়্যিল। তো এর মধ্যে বুদ্ধ হই দিয়ে, হদে আঁই সুজাতার পায়েস হাইনে বুদ্ধত্ব লাভ গইজ্জি, কিন্তু এই চুন্দর আহার হাইনে মহাপরিনির্বাণ লাভ গইজ্জুম। আঁর জীবনর মধ্যে যত আহার গ্রহণ গইজ্জি, সবচাইতে সেরা আহার দুইয়ান, দুইজনর আহার। এক্কান অইলো দে কি, ওই সুজাতার পায়েস অন্ন, আর এক্কান অইলো দে কি, চুন্দের কি শুকর মধ্যম। তো ইবারে ইয়ো হনকে বড় হতা ন হইবা, বড় হতা হইলে তোঁয়ারারও কি অইবো হনা? ফাপ অইবো গই। হারন বউত কে বড় হতা হইত্তারে, তোর হানা হাইনে বুদ্ধ কি অই গিয়ে গই দে। মানে এরকম রাগ উঠিত্তারে না, তো বুদ্ধ ইন the ভাঙি দিয়ে এরি। ইয়ান অইলো দে শুকর মধ্যম এমন হানা, ইয়ানগানও বুদ্ধর এক্কান কর্ম এরি। বুদ্ধর এক্কান কি হনা? পূর্বর কর্ম। বুদ্ধ অবস্থায় কর্ম নয়, বউত আগর হর্ম গরি। তবে বিষয়গান অইলদে এরকম, শুকর মধ্যম মানি বউত কেউ মনে গরে দে শুকুরর মাংস, আসলে শুকুরর মাংস নয়। ইবা উগ্গা জাস্ট আঁরা বানাই দি, যেরকম ফিডা বানাই, কেক বানাই, ন বানাই না, এই জাতীয় গরি। তবে ওই শুকরত্তু তো কি নয়, ওই মানে আঁরা যিবা শুকর হই বাংলা দিয়েরি, ফালির মধ্যে শুকররে তো হনো শুকর ন হয়, ইবা তো অইন্য নাম। তবে শুকর মধ্যম, ইবা উগ্গা অইলদে এই আঁরা যেরকম কেক টেক বানাই, ফিডা টিডা বানাই, এই জাতীয় গরি। যেমন এক্কান হতার হতা আরি, এনে অক্ষরর লগে মিলিলি শব্দ, ওই ইবা অইবো বুলি হনো হতা নাই। যেমন এক্কান হতার হতা আরি, আঁরা এডে কেক খাইর, কি খাইর দে হনা? তইলে কেক, তইলে খ দি না শুরু দে, তাই বুলি ইবা ক্রো তো ন অইবো, অয় না নয়? কাউয়ের মাংস তো ন অইবো, অয় না নয়? অক্ষর দি মিলিলেই এই নয় যে ইয়ান অইবো বুলি হনো হতা নাই। মানে ইয়ান ওই অনারার মাথাত আইবার লাই, ভালা গরি বুঝিবার লাই এই উপমা দি দিয়েরি। ইয়ানগান অইলদে আসলে মূলত ওই মানে এরকম ওই এক্কান ফিডে জাতীয় এরি, মানে কেক জাতীয় দ্রব্য ইউন খাইনে এই মানে কি অইয়ে দে, ওই আমাশয় শুরু অইয়ে দে এরি কেনে, এই ইয়ানর ফরদি ওই পরিনির্বাণ লাভ, মহাপরিনির্বাণ লাভ গইজ্জে দে এরি। অনে বুইজ্জন না আবার কি? চুন্দের আহার, কিয়র আহার? চুন্দ ইবা অইলদে উগ্গা উপাসক। চুন্দ ইবা উগ্গা অইলদে কি? উপাসক। এই উপাসকর আহার ইয়ান খাইনে কি? মহাপরিনির্বাণ লাভ গইজ্জে দে এরি। তইলে অনার উত্তরগান ফাইয়্যুন। তইলে এহন অনার উত্তরর মধ্যে আই, অনার উত্তরর ফরদি মনে অয় আঁরা শেষ গইজ্জুম দে এরি কেনে, অনার উত্তরর ফরদি, অনার উত্তর, প্রশ্নগান কি আছিল দি? আচ্ছা, ফুরোহিত। হ্যাঁ, ফুরোহিত কি দে? কলা, নারকল, চইল, তারপর? হ্যাঁ। আচ্ছা, ইবা কিল্লাই দন দে কেন না? এন্দি ভিতরত্তুন এক হতা হইল এরি কেনে, ভিতরত্তুন এক হতা হইল, ভিতরত্তুন এক হতা হইল। এহন মূলত ফুরোহিত আজিয়া দিয়ুন না? আচ্ছা, আঁরা তো এডে বউত ভিক্ষু আইস্যি। আজিয়াও দিয়ুন না? হডে? ও আচ্ছা, অন্দি দি দে। আঁই তো আইজ দি। মানে হনো আজিয়াও দিয়ি নে। আঁই কিন্তু এতক্ষণ চোগুত ন ফরে। এহন বুইজ্জি দে না। আচ্ছা, ভালা হতা। তো এহন এডে কি কি দিয়ুন দে? না, না, আঁই ভাঙ্গি দিবার লাই বিষয়গান কি দিয়ুন ফোঁসার গরি দি। ইবা তো হনো আঁই দিতাম ন হই। হ্যাঁ। আরো ফান সুয়ারিও দি। হ্যাঁ? ফান সুয়ারিও দি, কেন? আচ্ছা, তইলে এহন ইবা কি মেত্তাবংশ ভান্তে দিতি হইয়ে দে দিয়ুন, নাকি অনারা নিজে নিজে দিয়ুন দে? না, না, উত্তর দিবা ন দে কিন্তু। অনারা নিজে নিজে দিয়ুন দে। কিন্তু মেত্তাবংশ ভান্তে তো ফরামর্শ ইয়ান দিয়ে না? ন দে। কেনে? তো অনারাত্তুন দিয়ুন দে। তইলে এহন অনারা কি বুঝি দিয়ুন, ইন অনারা বুঝিবেন দে এরি। আঁই তো দিতাম ন হই, অনারা হয়, আঁই তো দিতাম ন হই, অনারা দিয়ুন, অনারা বুঝিবেন দে এরি কিল্লাই দিয়ুন। আঁই তো দিতাম ফরামর্শ আদি কি? ন দি। তো এহন অনারা হত্তুন শুইন্নুন, ইয়ান দিলে কি অয় শুইন্নুন, ইয়ানগান আঁরে হইবেন, তারপর আঁই ভাঙ্গি দিয়ুম দে এরি। এহন অনারা দিয়ুন তো দিয়ুন, কিল্লাই দিয়ুন? অতীত মানে আগত্তুন অইতে দিয়েছি, ওই সংস্কার মানে বহাল রাখি আর কি। আচ্ছা। ইবার ফল আসলে কি? আদৌ ইয়ান তো হনো আঁই দিতাম ন হই না, না? ইবার আদৌ কি ত্রিপিটক আছে কিনা? হ্যাঁ, আঁই হই, এডে এই যে অনারা কলা, নারিকল, কুসুম বা চইল আদি দিয়ুন বুদ্ধ মতে, এক্কেবারে ত্রিপিটকর মতে হই দিদ্দি। হ্যাঁ, বুদ্ধ মতে ভিক্ষু অলে 12টার ফরে যিউন কি খাইত ন ফারে, 12টার ফরে যিউন কি খাইত ন ফারে, ইউন 12টার ফরে গছিও লন কি নয়, উচিত নয়। 12টার ফরে কি নয় হনা? গছি লন কি নয়? উচিত নয়। তারপরে এর ভিতরে আবার চইল। চইল হন না চাউল হন দে অনারা? না, রাইস? চাউল। আঁরা চিটাইঙ্গে দি চইল হই এনে। অনারা কি হন দে? অনারাও চইল হন না? আচ্ছা, আঁই যে হনো চাউল হন, অয় না? এতলা জিজ্ঞেস গরি দেরি। এই চাউল বা চইল, হ্যাঁ? তো এই যিউন দিয়ুন, ভিক্ষু সংঘই চইল কিংবা ধান, চইল কিংবা কি হনা? ধান। বেইন্নেও গছি লই ন ফারিবো, আঁজ্জাও গছি লই ন ফারিবো, বিকেলেও গছি লই ন ফারিবো। এই চইল ধান ইউন কিন্তু ভিক্ষুয়ে গছি লনর কি নাই হনা? নিয়ম নাই। অনারা এহন দিলি কি লয়? ইবা উগ্গুয়া হইয়্যে, সুন্দর হতা। দিলি তো কি হনা লয়। তো এহন দিলি লয় হনে? ইয়ে তো উগ্গুয়া ভালা হতা। বেক ভিক্ষুয়ে লইতি দেইক্কুন, নাকি কিছু কিছু ভিক্ষুয়ে লইতি দেইক্কুন, ইয়ান এক্কান হতা। ইয়ান এক্কান আঁরে ভাঙি, বনভান্তে হনদিন এই চইল দান গইল্যে, চইল ইউন দেখি শুনিনে লইয়্যে দে, এরকম ইতিহাস দেইক্কুন না? হ্যাঁ? তইলে এতল্লাই আগে বুঝন ফরিবো দে, দিলি তো লয়, হনে লয়। হনে লয়? ইয়ান তো উগ্গুয়া বুঝন ফরিবো। কেন নয় না? তই আরো বউত বেক্কুনরে অনে চইল লইতি দেইক্কুন না? হ্যাঁ? ন দেহন। এই চাউল, ধান, ইউনগুন হনো ভিক্ষুয়ে আসলে গছি লইত ন ফারে। কিন্তু হলা, ইউনগুন 12টার আগদি হাইবাল্লাই দান দিত্তারে, কুসুলো দান দিত্তারে, কি, আরো কি, নারিকল, নারিকল হন দে না নারিকেল হন দে? হ্যাঁ? নারিকেল। আমার ঘরত তো নারিকেল হন না? ঘরত তো নারিকেল হন না? আঁরা নারিকল হয় দে। লুকার দে এরিকেন ন? কিনি। তো এই নারিকেল বা নারিকল ইউনগুনো কিন্তু আসলে মূলত 12টার ফর গছি লইত ন ফারে। ওই 12টার আগদি হাইত্তারে তো 12টার আগদি কি গরিত্তারে দেহো না, গছি লইত ফারে। তইলে দেহা যার দে অনারা হলা দান গইল্যেও 12টার আগদি দান দিত ফারিবেন, ওই কি নারিকল দিলেও 12টার আগদি দান দিত ফারিবেন, কুসুল দিলেও 12টার আগদি দান দিত ফারিবেন, চইল। কিন্তু আবার ইয়ানও তো হইত ফারন ভান্তে চইল জমা গরিনে বিয়ার উন্নয়নর তো হাজত লাগিত্তারে। তবে এই ভিক্ষুর হাম নয় দেরি। ইউনগুনানে এক্কান জাগাত জমা রাখিলি, এত্তুন ফরবর্তীতে অয়তো ওই বিহারর উন্নয়নর মধ্যে কি গরিত্তারে লাগাইত ফারে। তবে ভিক্ষুয়ে এই চইল টইল ইউন কি গরি ন ফারে, গছি লইত ন ফারে। ইউনগুন এক্কেবারে ত্রিপিটকত আছে, হডে আছে হনা? আবার এই হতা ইউন সাধারণ ভিক্ষুয়ে কিন্তু জীবনেও স্বীকার ন গরিবো। কিল্লাই? ইতারা এই লাইন ইউন আইজো ন ফরেও। এদ্দুর ইউন শিখতি ইতারাত্তুন আরো বউত জন্ম কি গরন ফরিবো হনা? অতিক্রম গরন ফরিবো। এইরকম হতিক্কেন আছে। আবার বউত কে ফইল্যেও ইতারা এই বুদ্ধর বাণীরে দুই ফইসার ফাত্তা ন দে। আবার ফাত্তা ন দে দে হনে? ইউনগুনো একটু গরি হই দি। যিউনো প্রব্রজ্যা অইতি, নির্বাণর উদ্দেশ্যে প্রব্রজ্যা ন অয়, যিউন এই ঘরর মধ্যে ফরিবার সুযোগ নাই, লং হাফর লইনে ফরিবার লাই অইয়্যে, ইতারাত্তুন তো হলা ফাইলে হলা ইউন কি ওই মানে অফুত অবাইনে হা, তোষামোদ গরিবার লাই লয়, কিছু নিজে হায়, কিছু মাইনষরে দে, নারিকল ইউনো ভাগ গরি দে গই। ও অমুক আম্মা লই যাও গই তো, এক্কেনা হালি ফিঠা বানাই ইন্নু তো, অয় না নয়? এইরকম কতিক্কেন আছে না নাই? এই তো এইরকম ইউনগুন ইতারাত্তুন ফাইবে এরি। তবে ইউন বেচিনও বোধহয় এই স্কুল কলেজর মানে খরচ আদি চলাবেল্লাইও বোধহয় ইউন লয় এরি। তবে যারা নির্বাণর উদ্দেশ্যে অইয়্যে, এই শীল বিনয় সম্পর্কে জানে, এই তারা কিন্তু ইউন 12টার ফর কি হনা গছি ন লইবো। এনে হয়তো পলিথিনর ভিতরে দিয়ন, ইতি ন দেখে দেই, মানে ধরন এক্কান হতার উদ্দি দেহা যার টিস্যুর বক্স, ইতি ন দেখিনে হয়তো গছি লইলি লইবো দে, কিন্তু জানি শুনি ইতি ইউন কি ন লইবো হনা, গছি ন লইবো। এই অনারারে হই দিদ্দে এরি কেনে, যেমন, হ্যাঁ, গত হালর হতা হই, বৈদ্যপাড়া, ওই নোয়াপাড়া বৈদ্যপাড়াত্তুন উবা জীবক নামর উগ্গুয়া উপাসক গিল। হন নামক? জীবক, মানে জীবক, ইতার ফোয়ার বাসা এডে আছে, ওষুধর দোয়ান, কিন্তু ইতারও আবার ওই রামবাজার হয় এরি বৈদ্যপাড়া। ইতা হালিয়ে রাতিয়া আঁরার এডে গিল এরি। বিস্কুটর প্যাকেট উগ্গুয়া আঁরারে দান দের। আঁই হইদ্দে না, ইন বিকালে তো কি গছি লইত ন ফারে। তো ইবা উন্দি রাখি দিয়ে হদে ভান্তে হালিয়ে কে আইলি ওই কপ্পিয়কারক দিন এরি, গছি লইনে ইয়া গরিবেন দেরি, ব্যবহার গরিবেন এরি, তো রাখি গিয়ে এরি। এই হালিয়ে গত হাইলর হতা হইদ্দে, গত হাইল রাতিয়া আঁর রুমর মধ্যে গিয়ে দেরি। বৈদ্যপাড়াত্তুন, ওই নোয়াপাড়া বৈদ্যপাড়া, নোয়াপাড়া বৈদ্যপাড়া, জীবক তার নাম, রামচন্দ্র বাজারর মধ্যে তার কি আছে? দোয়ান আছে, আবার ফোয়ার দোয়ান আছে দে, এডে এই রহুবাত এক্কান ন আছে, রহুবাতর এন্দি 2 নম্বর গেটদি রহুবাতর ভিতরে ওষুধর দোয়ান আছে এরি। তইলে চন, এই বিষয়গুন অনারারে হই দিদ্দে কিল্লাই, এই বিনয়গতভাবে দেশনা ইউনো আবার এই অনারা যাত্তুন তাত্তুনও কি শুনিত ন ফারিবেন। ইউনো যারা আচরণ, প্রতিপালন, কর্ম সম্পাদন গরে, ইতারা হইবো দে। আবার যারা ইউনগুন আচরণ ন গরে, তো রহ দে ইউন কিল্লাই লাগেদ্দে গরিনে, বুদ্ধ বাণীরেও কি গরি দিবো হনা? ওই ঠট্টশিয়ে গরিনে, মানে অবহেলা গরিবো এরি, কেন ইগনোর গরিবো এরি, হালকা ভাবে নিবো। কিন্তু আসলে বুদ্ধর বাণী মাত্রেই নির্বাণমুখী, বুদ্ধর বাণী মাত্রেই কি হনা? নির্বাণমুখী। আর অনারা অনারা যে ফুরুইত হিসাবে দন, তইলে এহন ফুরুইত কি? ইয়ান উগ্গো বিষয় এরি, অয় না নয়? বউত কে হয় দে ইবা ধর্ম ফুজো। তইলে ধর্ম শব্দে ধর্ম অর্থ অইল দে যিয়ানরে নরকত ন ফরে মতন গরিনা ধারণ গরে, তারে হয় দে ধর্ম। তইলে এহন কিয়ে অনারে ধারণ গরিবো দে? শীল, সমাধি, প্রজ্ঞায়। তইলে ধর্ম হডে আছে দে? চারি আর্য সত্যর মধ্যে। তইলে এহন নারিকলর ভিতরে তো হনো চারি আর্য সত্য আছে না? আছে না হনা? তইলে কলার ভিতরে কি চারি আর্য সত্য ঢুকি আছে দে না? হ্যাঁ, বউত কে আবার ধর্ম ফুজো হইনে, এই মানে চালাই দে দেরি। কি ফুজো হইনে হনা? ধর্ম ফুজো হইনে চালাই দে দেরি। তবে ইউনগুন অইল দে মূলত 12টার আগদি যিউন হনর 12টার আগদি দিত্তারে, আর যিউন 12টার ফরদি হাইত্তারে, ইউন 12টার ফরদিও কি দান দিত্তারিবো, ইউন 24 ঘন্টা, রাইতে দিনে 24 ঘন্টা, যেত্তে ইচ্ছা এত্তে দান দিত ফারিবো। তো সে কারণে অনারা বিনয়াদি শিখতেও এরকম ত্রিপিটক অভিজ্ঞ, আবার ত্রিপিটক অভিজ্ঞ অইলেও যদি আচরণ ন গরে, নরকত ফরিবো গই। হডে ফরিবো গই হনা? নরকত ফরিবো গই। এতল্লাই ত্রিপিটক ইউন আচরণ গরে দে ভিক্ষুত্তুন অনারাত্তুন কি গরন ফরিবো দে? ইউন জানন ফরিবো দে, যাচাই গরন ফরিবো দে। সেই কারণে অনারারে বারবার হইদ্দি, বেক্কুনরে হইদ্দি, ভালা মতো ত্রিপিটক ফরিবাল্লাই। কি ফরিবাল্লাই হনা? ত্রিপিটক আদি ফরিবাল্লাই। তো অনারা ভাগ্যিস ইয়ান তো জিজ্ঞেস গইজ্জুন, জিজ্ঞেস গইজ্জুন দে না ইউন আঁত্তুন জানন দে, অয় না নয়? আস্তে আস্তে মহাবর্গ ফরিবেন, চুলবর্গ ফরিবেন, ইউন এডে স্পষ্ট লেহা আছে। আরো পাঁচিত্তিয়ে এই বিনয়র খণ্ড যিউন আছে এরি, ইউন যেত্তে স্টাডি গরিবেন, এডের ভিতরে মেত্তাবংশ ভান্তে যিউন হই, এই হন্নুন বিকেলে, উগ্গো অইল দে জামকালিক, যাবকালিক, সাপ্তাহকালিক, আর উগ্গো অইল দে যাবজ্জীবিক। এই যিউন 12টা ফইয্যন্ত, ইবা অইল দে জামকালিক। ইবারে হয় দে কি হনা? জামকালিক, যাবকালিক মানে যিউন তার ফরদিন সূর্য উদয় ন অনর আগ ফইয্যন্ত তার আন্ডারে থাকে, ইবা যাবকালিক। তারপর অইল দে সাপ্তাহকালিক। সাপ্তাহকালিক অইল দে হতিক্কান আছে দে জিনিস, একবার গোসল অইলে এক সাপ্তা ফইয্যন্ত আর গোসল অন ন ফরিবো, এক সাপ্তা ফইয্যন্ত হাইত ফারিবো। যেমন গুড়, গুড় মানে মিডে এরি, গুড় মানে কি হনা? মিডে, মিডে, তারপর অইল দে চিনি, তারপর অইল দে ঘি, মধু, মাখন, তেল, হ্যাঁ, ইউনো একবার গোসল অইলে আর ইবা এক সাপ্তা ফইয্যন্ত আর মানে ওই কপ্পিয়কারত্তুন একবার গোসল অইলে এক সাপ্তা ফইয্যন্ত তাই কি গরিত ফারিবো? ব্যবহার গরিত ফারিবো। কিন্তু ভাত, তরকারি, কলা, মুড়ি, বিস্কুট, ইউন 12টার ফরে তার কি যাইবো গই হনা? মানে মেয়াদ, হার মেয়াদ যাইবো গই দে, জিনিসর মেয়াদ নয়, ইবার অধিকারর মেয়াদ ইয়ান কি অই যাইবো গই? 12টার ফরে মেয়াদ শেষ, আর অধিকার নাই। এহন ক্লিয়ার বুইজ্জুন না? আর যিবা যাবজ্জীবিক, যাবজ্জীবিক মানে একবার গোসল অইলে আজীবন, যেমন ওষুধ, যেমন কি হনা? ওষুধ। একবার গোসল অইবেন দে, ইবা 12টার ফরেও নয়, এক সাপ্তা ফরে নয়, যতদিন ওষুধ শেষ নয়, যতদিন ফইয্যন্ত ওষুধর কি নয় হনা, মেয়াদ শেষ নয়, অথবা নিজর মেয়াদ শেষ নয়। নিজর মেয়াদ মানে আঁরাও কি আজীবন বাঁচি থাইক্কুম না হনা? হ্যাঁ, নিজরও মেয়াদ উগ্গো আছে না? টেম্পার আছে না নাই? আঁরারও তো উগ্গো টেম্পার আছে, আঁরাও তো উগ্গো নির্দিষ্ট আয়ু ফইয্যন্ত বাঁইচ্চুম দে। এই এরকম অইল দে, তইলে ওই যাবজ্জীবিক, ইবা অইল দে ওষুধপত্র, ইবা অইল দে, তইলে জামকালিক, যাবকালিক, সাপ্তাহকালিক, আর উগ্গো কি? যাবজ্জীবিক, যাবজ্জীবিক। তইলে অনারা খাদ্য বিষয় সম্পর্কে এক্কিনি ধারণা আইস্যে না ন আইয়্যে? আইস্যে। তারপর ওই ফুরুইত ইয়েগান অনারা ফুরুইত হিসাবে দন ন ফরেত্তো। অনারাত্তুন মনে হইলে সেই ফুরুইতর এই বাজেট ইবা দিনে অনারা ভিক্ষু অলে কি কি লাগের, বিহারর মধ্যে কি কি ন লাগের, যেমন লাইট, ফ্যান, মানে হতার হতা আরে, বিহারর মধ্যে লাইট লাগে, লাইট নষ্ট অই যার গই, বা বিভিন্ন কিছু আরো আইটেম ন আছে না, ইউন লাগে, ইউন দিত্তারন তো। অথবা আবার ইউন দিলেও ওই ভিক্ষুরে গছি ন দি, বিহারত যদি সেবক থাকে, কি থাকে হনা? সেবক থাকে, ইতারারে দিলি হালিয়া বেইন্যা উডি বা ভান্তে অলরে ইউনগুন কি গরি দিবি? মানে হাইবার ব্যবস্থা দি গরি দিবি। তইলে ইউনগুন ডাইরেক্ট কারে দিত্তারে হনা? ওই সেবক, সেবকরে বইয়র ভাষায় হইলে কপ্পিয়কারক। বইয়র ভাষায় হইলে কি হনা? কপ্পিয়কারক। কপ্পিয়কারক মানে যিউন হাইবার মতন উপযুক্ত গরি দিবো এরি, গছাই আদি দিবো এরি। এরকম হনো ওই সেবকরে অক অথবা আশেপাশে হনো দায়কিয়া থাকিলে ইতারারেও দিত ফারে। এই অইল দে বিষয়গুন। ক্লিয়ার অইয়্যুন না অনারা? এহন এই এঙ্গান অইল দে। এবার আরেগ্গুয়া প্রশ্ন গরের মাঝখানে হইতে, আচ্ছা, এহন হারগান আগে লইয়্যুম? হ্যাঁ? ভান্তে, মনে করেন গ্রামের বাড়ি অনেক সময় সূত্র শোনে সকালবেলা। হ্যাঁ। মানে সরি, সূত্র, ওই যে, সূত্র লাই, সূত্র ন শুনে না? হ্যাঁ। সকালবেলা সূত্র শুনে। হ্যাঁ। ওই সময় তো ফুরুইত দে। হ্যাঁ। নারিকেল, চাউল, খই, ইয়া দে। ওই সময় সকালবেলা হইলে দেখি গ্রহণ করন যাইব? আর না। সন্ধ্যায় গরে। আঁই হই, এতক্ষণ কি হই দি? আঁরা ফুরুইত ইবা তো দন ন ফরের। তুঁই ভান্তে অলরে হলা হাইবাল্লাই দিলে হাইবার উপযুক্ত গরি দিবা দেরি। যেন গরি দ, চইল তো গছিয়েই লইত ন ফারে। না। চইল ধান কি হনা? গছিয়েই লইত ন ফারে। তবে বা চইলিউন রান্না গরি দিলে 12টার আগদি লইত ফারিবো। চইলি, না, হই, চইলিবে, না, না, চইলিবে তো হনো আঁই বিকেলে গছি লইত ন ফারে ইয়ান তো ন হই। আঁই দিবে তো হনো হালে কি হনা? গছি ধান চইলিউন কি হনা? হনো হালে কি গরি ন ফারে হনা? সকাল বিকেল। না, না। সকালেও গছি লইত ন ফারে, বিকেলেও। ইউন হরত্তুন হইর, ত্রিপিটকত আছে দে তো। আঁই হতা ইউন হইতে অনলাইনত যাইবো না ন যাইবো? হ্যাঁ? এতল্লাই এই ত্রিপিটকর হতা বরাবর হইত্তারি দি কিল্লাই। ইউন যদি ন থাইকতো, যিউনে ইউন গরের ভিক্ষু বেক্কুন একজোক অইনে ধরিবাল্লাই চাইবো না ন চাইবো? ও মা, এরে বাঁশ দইন্যে বউত ভান্তে আছে, আছে না নাই? সইত্য হতা হইলেও বউত কে গা জ্বলে তো, বউত কে কি জ্বলে হনা? গা জ্বলে। ও ন হইন না, এহন যে এই লংকাবর লইনে লেহাফরা গরের ইঙ্গুন, ঘরর বই যদি গৃহী অবস্থায় ফরিনে আইলি, তারফরে না বুদ্ধ ধর্ম কি অইবো দেহো না, উজ্জ্বল অইবো। ইয়ানগান হইলি, আবার যারা যারা লংকাবর লইনে ফরের, ডিগ্রি অর্জন গরিবাল্লাই একই বেঞ্চর মধ্যে বইর গই, ইতারার গা ন জ্বলিবো, জ্বলিবো না ন জ্বলিবো? ইতারা ইতারা আবার এক অইবো, ইতারা ইতারা আবার ইতারা বুলি হনো হতা নাই তো। এডের ভিতরে অনারার ফোয়াছা তো থাইত্তারে, অনারার আত্মীয় স্বজন তো থাইত্তারে, ও না নয়, অনারার কি গেঁত গুষ্টিও তো কি হনা থাইত্তারে, অনারা আবার ধর্ম বুঝিলিয়ে না রাগ ন উডিবো দে। আবার অনারাত্তুন যদি ইউনগুন ভালা গরি কিল্লে হইর উপলব্ধি গরি ন ফাইলে অনারাত্তুন তো কি উডিবো হনা? কেঁডাই উডিবো না ন উডিবো? উডিবো না ন উডিবো কেঁডাই? অয় না নয়? তো এতল্লাই বেক্কুনত্তুন প্রকৃত ধর্মগান অনুশীলন গরিবাল্লাই, জানিবাল্লাই, বুঝিবাল্লাই, যেমন, এই বিষয়গুন একটু গরি জানিবাল্লাই চেষ্টা গরিবেন দেরি কেনে। তইলে এহন তোঁয়ার হতা অইলদে বিকেল বেলা অউক, সকাল বেলা অউক, তই তোঁয়াত্তুন ফুরুইত দন ন ফরেত্তো। তুঁই ভিক্ষু অলে আইস্যে দে তোঁয়ার হাছে কি পাঠ গরিবাল্লাই? সূত্র পাঠ গরিবাল্লাই। তইলে ভিক্ষু অলর তুঁই যে ফুরুইতর বাজেট ইউন ন দি বিকেলে যিউন গছি লইত্তারে, তইলে ভান্তে অলে ব্যবহার গরিবাল্লাই তুঁই তৈল দিত্তারো, এক্কান হতার হতা কি দিত্তারো না, তৈল দিত্তারো, বা যিয়ান বাজেটে তোঁয়ার কি কুলাইয়েরে, আঁই বড় বড় দেহাই ন দিতে, এত্তে হইবো দে, ভান্তে মামা এত্ত অত্তর বড় বাজেট দেহাই দের, অয় না নয়? বা টুথপেস্ট ব্রাশ দিত্তারো, এক্কান হতার হতা আরি, যে নিত্য নৈমিত্তিক ভান্তে অলর ব্যবহার্য জিনিস এরি, ইউন তো দিত্তারো। তুঁই এই ন যে হলা কুচ্চুল দিবা বুলি হনো তো হতা না, তবে হলা কুচ্চুল দিলি দে ফাফ অয় ইয়ান তো নয়, ইউন হঁত্তে দন ফরিবো, ইউন 12টার আগেদি হাইবাল্লাই অবশ্যই দন ফরিবো, হারন ইউন ন হাইলে ভিটামিনও কেনগরি অইবো, তবে ইউন হাইবার উপযুক্ত গরিনে দন ফরিবো দেরি কেন। এহন ক্লিয়ার অইন ন? ফুরুইত হিসাবে তো দন ন ফরের। অনে গহলার মধ্যে যেরকম ফুরুইত সাজাইয়ন, এইরকম গরিনে হলা কুচ্চুল যেত্তে বিকেলে গছি লইত ন ফারে, চইল যেত্তে লইত ন ফারে, এই ফরিমাণ, যে ফরিমাণর এডে টিঁয়া বিয়ে গইজ্জুন, এই ফরিমাণে ওই ভিক্ষু অলে যিউন ব্যবহারযোগ্য, যেমন তৈল দিত্তারো, সাবান দিত্তারো, ভিক্ষু অলে হয়তো বিহারর মধ্যে এক্কান হতার হতা আরি শরবত খার, হ্যাঁ, অথবা গরবা ভান্তে আইয়ে, এডে বেডশিট লাগের বিহারর মধ্যে, তারপর টয়লেটর মধ্যে হয়তো বালতি ভাঙ্গি গিয়ে গই, বালতি দিত্তারো, মানে এক্কান হতার হতা আরি, বালতি ভাঙ্গি গিয়ে গই, বালতি দিত্তারো, অথবা ভিক্ষুর এক কথায় যিয়ান কি হাজত লাগে, এই জাতীয় ইউন দিত্তারো তো। এই ন যে হলা, নারকল, ফান সুয়ারি, আবার চইল হতিক্কেন, ইউন দন ফরিবো বুলি তো হনো হতা নাই, আর ইউন তো হনো বিনয়ত নাই। না বলে পূর্বে দিয়ে, পূর্ব দিয়ুন দেরি, অনে চন তো, আঁই ইতিহাসান হই। আচ্ছা, মঙ্গলসূত্রর মধ্যে অনারা ত্রিপিটকত ফরি যাইন তো, মঙ্গলসূত্র যেত্তে দেবতাগুনে শুনতো আইস্যিল, এত্তে কি দেবতা ইউনে হলা কুচ্চুল মাথাত গরি লইনে আইনে মঙ্গলসূত্র শুনতো না? তারপর করণীয় মৈত্রী সূত্র দেশনা গইজ্জে দে ভিক্ষু অলে, যেত্তে জঙ্গলত গিয়ে এত্তুন আবার আই গিয়ে গই এরি। ভিক্ষু অলে হলা, কুচ্চুল, নারকল মাথাত গরি গরি লই যাইনে, বুদ্ধ আঁরা ফুরুইত আইন্যি, আঁরারে করণীয় সূত্র কি গরি দন হনা? শোনাই দন। এনগরি হইয়ে দে না? তইলে এতল্লাই অনারা এই ত্রিপিটক ন ফরন দেই, ত্রিপিটক ন জানন দেই, ওই বলে কেন্দ্র এরি। কি কেন্দ্র হনা? বলে কেন্দ্র মানে অয় ফান লার, অইত ফারে ফান লার, হইয়ে ফান লার, এই ফান লার এরি, মানে নয়, বেক্কুন কি হনা? ফান লার, আর ওই চাংমা হতায় হইলে বলে কেন্দ্র। বলে কেন্দ্র মানে অয় ফান লার এরি, ওই কেন্দ্র এরি, বলে কেন্দ্র। তই অনারা এই ন গরি উজু গরি ত্রিপিটকর মধ্যে যে পুণ্যর হতা হইয়ে, এই পুণ্য ইউন গরিবেন দেরি কেনে। তইলে এহন তোঁয়ার হতার উত্তর ফাইয়ো না? হ্যাঁ, বিকালে অক আর সকালে অক, বুদ্ধ মতে চইলাদি, দানাদি, এই উন ভিক্ষু সংঘ কি গরিত ন ফারে? গ্রহণ গরিত ন ফারে। তবে হত্তে গ্রহণ গরিত ফারিবো, বেইন্নাত্তুন অতি ওই 12টার আগ ফইয্যন্ত রান্না গরি দিলি, কি গরি দিলি? রান্না গরি। চইল ইউন কি গরি দিলি? রান্না গরি দিলি হাইবার লাই গ্রহণ গরিত ফারে। ক্লিয়ার অইল না? হ্যাঁ, তারপর অইলদে তোঁয়ার হতা কাটছিট গরিলাম। এহন উপাসকে আরেক্কিনি মাঝখানে এক্কান কিছু হইতো চাইল। চাই হন। মানুষ মরলে এই যে সংঘদান গরি 7 দিন। হ্যাঁ। আর যে রাস্তার ভিতরে, তিন রাস্তার ভিতরে যে মশা ভাত। মশা ভাত তুলি। হ্যাঁ। তুলি দিয়ে। আচ্ছা। আসলে মশা ভাত ইবা কিল্লাই তুলে, ত্রিপিটক আদি ফইল্লে দেহা যায় দে উগ্গা জাতকত মইধ্যে, যেত্তে বুদ্ধ অনুৎপত্তি কালে, বুদ্ধর হন কালে? অনুৎপত্তি কালে, মানে যেত্তে বুদ্ধ কি ন অয়? উৎপন্ন ন অয়। এত্তে আঁরার বোধিসত্ত্ব উগ্গা কৃষক কুলত জন্মগ্রহণ গইজ্জিল। কি কুলত? কৃষক কুলত মইধ্যে জন্মগ্রহণ গইজ্জি। সেই কৃষক কুলত জন্মগ্রহণ গরিনে যেত্তে চাষাবাদ গরিবার লাই গিয়ি, এডে ফোয়াও অঙ্গে গিয়ি, ফোয়াও কি অনা? অঙ্গে গিয়ি, হঠাৎ গরি বেফেসে, আঁই সংক্ষিপ্ত গরি হই দিয়েরি, বেফেসে ফোয়ারে সাফে কি দিয়ে? ঠোঁট দিয়ে, মানে হামর দিয়ে হই দেরি। ঠোঁট দিয়ে হন না হামর দিয়ে হন দে অনারা? হ্যাঁ, ঠোঁট দিয়ে হই দেরি কেন? একই হতা ফানলাম ন? ঠোঁট দিয়ে বা হামর দিয়ে এরি। তো এই ঠোঁট দিয়ে বা হামর দিয়ে ওর বা মারা গিয়ে। তো মারা যনর ফরদি এহন ওই তার ওয়াইফ মানে বউ যেত্তে আবার তার লাই ভাত টাত রই গিয়ে, এত্তে দুনোজনে মিলিনে ইবারে দাহ ক্রিয়া আদি গরি, ইউন মইধ্যে ওই প্রেত উদ্দেশ্য গরিনে, কির উদ্দেশ্য গরিনে হনা? এই প্রেত অলর উদ্দেশ্য গরি প্রেত ক্রিয়া সম্পাদন গইজ্জে এরি। প্রেত অলর উদ্দেশ্য গরিনে। এত্তে আবার হত্তে গইজ্জে দে ইয়ান? ওই যেত্তে বুদ্ধর অনুৎপত্তি কালে, বুদ্ধর হন কালে হনা? অনুৎপত্তি কালে। তইলে দেহা যার দে বুদ্ধ উৎপত্তি কালে নয় এরি। হন কালে নয় হনা? বুদ্ধ উৎপত্তি অনর ফরে নয়। যেত্তে বুদ্ধ কি ন অয়? উৎপন্ন ন অয়। এত্তে গইজ্জে দে এরি বোধিসত্ত্ব। তইলে এই জাতক ফরিনে ইয়ানগান ফাইলাম। তইলে দেহা যার দে বুদ্ধ উৎপত্তি অনর ফরদি বুদ্ধ তো আঁরারে ধর্ম দেশনা গরি গিয়ে, পৃথিবীর মইধ্যে যত পুণ্যক্ষেত্র আছে, তন্মইধ্যে ভিক্ষু সংঘ অইল দে কি? অনুত্তরং পুণ্যক্ষেত্তং লোকস্সাতি। পৃথিবীর মইধ্যে যত ধরনর পুণ্য উৎপাদন গরিবার লাই ক্ষেত্র আছে, সবচাইতে উর্বর ক্ষেত্র অইল দে কি? ভিক্ষু সংঘ। তইলে ভিক্ষু সংঘরে দান দিনে আঁরার পরলোক জ্ঞাতিগণর উদ্দেশ্য গরিনে দান গইল্লে, তইলে সবচাইতে বেশি কি অইবো দে? পুণ্য অইবো দে এরি। তই ওইতারা ইউন গইজ্জে দে হত্তে, যেত্তে বুদ্ধ উৎপত্তি ন অয়, এত্তেই গইজ্জে দে এরি। তইলে দেহা যার দে এহন আর তেমন একটা ইবার কি প্রয়োজন ন ফরিবো। কিল্লাই ন ফরিবো? হারন এহন তো বুদ্ধ উৎপত্তি অইয়ে এবং বুদ্ধ হন্নান উর্বর ক্ষেত্র ইয়ানগান হই গিয়ে। তবে ত্রিপিটক যেত্তে বিলুপ্ত অই যাইবো গই, এই ভিক্ষু সংঘ ন থাইবো এবং ভিক্ষু সংঘরে যে দান গইল্লে সেরা পুণ্য ইয়ানগানও কেয়াই ন জানিবো। কিল্লাই? আস্তে আস্তে ত্রিপিটক অনুশীলন ন গরিবো, ত্রিপিটক বিলুপ্ত অই যাইবো গই, মাইনষে ত্রিপিটক ন চাবাইবো। যেমন এহনো মন্দ কি, বউত বড় বড় ধনী অল আছে দে ন, সিটা আঁরার বাংলাদেশত আছে না নাই? বড়ুয়ার ভিতরে, বড়ুয়া, চাকমা, মারমার ভিতরে এরি। তো ইতারা বউত কে আছে দে, ত্রিপিটক আদি চাবানর হনো পুণ্য গরিবার তারা মাথাত মইধ্যে নাই। ইতারা যদি ত্রিপিটক চাবাইতো, ভিক্ষু অলে এক একজনে যদি উদ্যোগ লইতো, আঁই 1000 এই ত্রিপিটকর খণ্ড চাবাইয়ুম, ওই 1000 ত্রিপিটক, কমপক্ষে তারার দায়ক দায়িকা গুনে তো কি ত্রিপিটকর খণ্ডগুন বেক্কুনর ঘরে ঘরে থাইকতো, কিন্তু এরকম উদ্যোগ ন লর। কিন্তু উদ্যোগ লদ্দে হন্নুন? ওই স্মরণিকা, মরণিকা, প্রবন্ধ লেখের, আর্টিকেল লেখের, এই ইউনগুন একত্রিত গরি চাবাইনে লাখ লাখ টিয়া কি গরি ফেলার হনা? খরচ গরি ফেলার, কিন্তু মূল ত্রিপিটক এভেলেবেল গরিবার লাই, মাইনষর ঘরে ঘরে দিবার লাই, এনগরি উদ্যোগ লইন্যা তেমন একটা কি নাই, আছে না এনে? চাই অনার পরিচিতর ভিতরে কয়জন আছে চাই, এরকম ত্রিপিটক চাবানর উদ্যোগ লইয়ে দে, অনার পরিচিতর ভিতরে চাই আঁরে দেহাই দন তো, হ্যাঁ? তইলে যদি লইতো, ইতারা ন ফাইত্তো, এক্কান হতার হতা আরে, এক একজনে এক এক্কান উদ্যোগ লদ্দে, তই উদ্যোগ লইলে এক্কান হতার হতা আরে। তোঁয়ার দেখ, ধরো এক্কান উপমা হতা আরি। তোঁয়ার যে, আঁই তোঁয়ার ঘর হডে, বাড়ি হডে, হন বান্তের আন্ডারে ইয়ান আঁই ন জানির। অনে নয়, এনে উপমা হতা হইদ্দে এরি। ধরো তোঁয়ার কেমর বান্তে, ইবা যদি হয় আঁই ত্রিপিটকর খণ্ড ধর্মফত ইবা 1000 ছাবাইয়ুম। কয় হাজার ছাবাইয়ুম না? 1000 ছাবাইয়ুম। তো 1000 যেত্তে ছাবাইবার লাই উদ্যোগ লইবো, এই তোঁয়ারার দায়ক দায়িকা যিউন আছে, ইতারারে অল্প অল্প গরি হইলিও, তোঁয়ারার ফোয়াছা যিউন বিদেশত আছে, ইতারারে হইলিও, 1000 ছাবাই দিবো নে ন দিবো? হ্যাঁ, তো 1000 ছাবাইতে হত আর টিঁয়া, বেশি টিঁয়াও ন আইবো। তইলে 1000 বই যদি উগ্গা খণ্ড ছাবাই, তইলে 1000 ফ্যামিলিয়ে ফাইবো, ফাইবো না ন ফাইবো? হ্যাঁ, তইলে এহন অনে ন ফরন এরি, অনর ফোয়ায় তো ফরিবো, অনর ফোয়ায় ন ফরের, অনর নাতি অইলেও ফরিবো। এক সঁতি না এক সঁতি, এহন যদি ন থাকে, সে এক ফিষ্টা ইবাও হত্তুন ফরিবো এরি, ন থাইলে। অত বউত কে বনি দিত্তারে, অত আইজকাইল্লা মাইনষে ত্রিপিটক কি হনা, ফরে না, এনগরি বনি দিত্তারে। তইলে এহন ন ফরে দে ন ছাবন, তইলে যদি এক ফিষ্টা ফইত্তো মনে হয়, সেই এক ফিষ্টা ইবা ন থাকিলে হত্তুন ফরিবো? হ্যাঁ? তো এহন ভিক্ষু অলে যে শীল সমাধির প্রজ্ঞা, ভিক্ষু অলে যে দেশনা গরের, তো ইতারাও তো ত্রিপিটক ন থাইলে এক সঁতি দেশনা তো কি অই যাইবো গই? বন্ধ অই যাইবো গই। এত্তে ইতারাও জানিবো দে, দায়কগুনে তো ত্রিপিটক ন ফরে, এত্তে বুদ্ধ ন হয় দে ইয়ানো বুদ্ধ বলেন হইবো, আবার বুদ্ধ হইয়ে দে ইয়ানো বুদ্ধ ন হয় বুলি হইনে চলাই দিবো। কিল্লাই? অনারাও ত্রিপিটক ন জানন দে, অনারার ঘরত ত্রিপিটক কি হনা নাই দে। তো এতল্লাই ত্রিপিটক আদি বেক্কুনে ছাবনর দরকার, কারণ ধর্মদান শ্রেষ্ঠ দান। ধর্মদান কি হনা? শ্রেষ্ঠ দান। এদ্দুর উদ্দি আর হনো দান নাই। কিন্তু এই দেশনাগানো বউত কে কি ন দে, কিল্লাই ন দে দে, ইতারা লাইন ইবাত মইধ্যে নাই দেই, ইতারা লাইন ইবাত কি হনা নাই দেই। তো এতল্লাই, তো বউত এতল্লাই অনারা যতটুক ফারন ত্রিপিটক খণ্ড আদি ছাবাইবাল্লাই, ধর্মদান শ্রেষ্ঠ দানর অধিকারী অইবাল্লাই চেষ্টা গরিবেন। এই ধর্ম ত্রিপিটক আদি ছাবাইলে অনারা আত্মীয় স্বজনরে ভাগ গরি দিত ফারিবেন, ভিক্ষু সংঘরে দান দিত ফারিবেন, এবং যারা ফরিবো ফান লাগিলে ইতারারেও দিনে ধর্মদান শ্রেষ্ঠ দানর অধিকারী অইত ফারিবেন। বুদ্ধ বাণী, ইন কি বাণী হনা? বুদ্ধ বাণী। আর এনে অন্যান্য দান গইল্লেও পুণ্য অইবো, কিন্তু এই ত্রিপিটক ছাবন ধর্মদানর উদ্দি আর হনো দান নাই। তো ইয়ান বুঝইন্যা মানুষ খুব অল্প সংখ্যক মানুষ আছে। আর আছে বিধায় তো আঁরা ত্রিপিটক ফরিনে অনারারে এই দেশনা ইউন কি দিত ফারির। এই যে এই বাল্টার ফরে কলা গছি লই ন ফারে হইর, হত্তুন হইর? ত্রিপিটকত্তুন হইদ্দে, হত্তুন হইদ্দে? তইলে ত্রিপিটক ইউন যদি মাইনষে ছাবাই ন দিতো, তইলে আঁই অনারারে হতা ইউন হইত ফাইত্তাম না? ফাইত্তাম না হনা? ন ফাইত্তাম। ইয়ো ত্রিপিটক যদি ছাবাই দইন্যা ন থাকে, আস্তে আস্তে ত্রিপিটক ইউন কি অই যাইবো গই? বিলুপ্ত অই যাইবো গই। এবং ওই ভিক্ষু অলেও ত্রিপিটক ন ফইল্লে, এত্তে হইবো দে, ফারে ফারে কিয়ে ফাইয়ে দে, লইলে কি অইয়ে? এনগরি এই ফারে ফারে গইত্তে গইত্তে ইতার ওই তইলে দুঃশীলতার ফরিমাণ বাড়ি যাইবো গই, এত্তে অনারা দান ধর্ম গইল্লেও তেমন একটা ওই পুণ্য ন অইবো দে এরি, অয় না নয়? বুদ্ধ হইয়ে দে, শীলবানরে দান ধর্ম গইল্লে কি অইবো? পুণ্য বেশি অইবো। তো এহন ইবা যদি ত্রিপিটক ন ফরে, শীল কারে হয় ন জানে, ইবা আবার শীল কেনগরি প্রতিপালন গরিবো এরি কেন? এতল্লাই ত্রিপিটক বুদ্ধবাণী এভেলেবেল অনর দরকার আছে দে এরি। এহন ক্লিয়ার অইয়্যন, বুইজ্জন না? তইলে অনর হতা অনে উত্তর ফাইয়্যন না? তইলে আঁরা এহন আস্তে আস্তে শেষর দিকে যাইয়ুম দে এরি, বউতক্ষণ অইয়্যে, ইতারা রাঙ্গামাটির, ওমা মা, 2টা 4 অইয়্যে, 2টা হত অইয়্যে দেহো না, 4 অইয়্যে। তই ইতারা রাঙ্গামাটিত্তুন ভান্তে অল আইস্যে, ইতারা রাঙ্গামাটি যাইবো গই, রাঙ্গামাটি যাইবো গই, আঁরাও যাইয়ুম গই এরি কেনে, তই আঁরাও যাইয়ুম গই। তই অনারা বেক্কুনে এতক্ষণ ফইয্যন্ত যিউন শুইন্নন, ইউন গুনো আচরণ, প্রতিপালন, কর্ম সম্পাদন গরিবেন দে এরি। এই যে এতক্ষণ ফইয্যন্ত ধর্ম দেশনা দি, ইউন অনলাইনর মইধ্যে থাইবো, ফেসবুকত্তুন নয়তো লাইভর মইধ্যে থাইবো, এত্তুন চাইবেন, বারবার টানি টানি চাইবেন, ত্রিপিটকর সঙ্গে মিলে চাইবেন দে এরি। ত্রিপিটকর সঙ্গে কি হনা? মিলে চাইবেন দে এরি। এডে হনো লুকোচুরি গরিবার কি নাই? সুযোগ নাই। আর যদি হনো কেউ যদি হয়, ইয়ান তো ভান্তে তোয়াই ন ফার, তইলে আঁর হাছে যাইবেন, এক্কেবারে আঁই তোয়াই দিয়ুম। হন্নুত্তুন, হন্নুত্তুন হই, ইউন এক্কেবারে তোয়াই দিয়ুম। হনো ভান্তে যদি হয়, আঁর দেশনা ইয়ান শুনিনে, ইউন বানাই হইয়্যে, তইলে এক্কেবারে বানাই হইয়্যে দে, হন ভান্তে হইয়্যে ছবি তুলি লইবেন, নাম্মানো লেখি লইবেন। তারফর আঁর হাছে আইবেন, তারফর আঁই ত্রিপিটকর হন্নুত্তুন হই, ইয়ানগানো দেহাই দিয়ুম, তারফর ইবারে দেহাই ফারিয়ুম ভান্তে ত্রিপিটকর অমুক জাগার মইধ্যে আছে, এক্কেবারে ফমাণ সহ দি দিয়ুম দে এরি, অয় না নয়? তই ইউন আবার ওই ফেসবুকত ন ফাইলে, তইলে ইউটিউবত অইলেও ফাইবেন দে এরি। হডে ফাইবেন না? ফেসবুকত্তুন যদি হনো হারনে ডিলিট গরি দি, অথবা ডিলিট অই গেলে গই, দুইয়ান বিষয় আছে, এক্কান অইলদে ডিলেট গরিও দিত ফারি, অথবা ডিলেট অইও যাইত ফারে। তবে ডিলেট গরি দিয়ুম দে কিল্লাই, ওই অয়তো ওই ইউটিউবর মইধ্যে দিয়ুম তো, দুই জাগার মইধ্যে ন রাইক্কুম দে, হয় জাগাত ন রাইক্কুম দে না। মানে ফেসবুকত্তুন যদি ডিলেট অই যায়গই মনে গরিবান দিবা হড়ে দি, ইউটিউবর মইধ্যে দি, তইলে ইউটিউবর মইধ্যে ফাইবান গই এরি কেনে, তইলে এডে অনারা ইন তোয়াই বাইর গরিবেন, ওই বুদ্ধাস টিচিং যেই ইউটিউব চ্যানেল আছে, এই চ্যানেল ইবার মইধ্যে আজিয়ার দেশনা ইবানও ফাই যাইবান গই আশা গরি এরি। মানে, যতক্ষণর মইধ্যে আপলোড অয় এরি, এন্দিত্তুন ডাউনলোড, অন্দি কি হনা, আপলোডর মইধ্যে যতক্ষণ সময় লাগে এরি। তো অনারারে বেক তথ্য আদি দি ফেলাই, এডে হনো লুকোচুরি নাই। আবার আঁত্তুনও যদি ভুল অয়, অসুবিধা নাই, আঁইও শিক্কুম দে এরি, অয় না নয়? ইবা হন ত্রিপিটকর মইধ্যে আছে, আঁইও শিক্কুম দে এরি। তো অনারা যতটুক ফারন, এই ত্রিপিটক আদি চাবাইবাল্লাই এভেলেবেল না বলে অয়তো অনারারে বনি দিত্তারে, অমুক ত্রিপিটকর খণ্ড ইবা তো আগেও চাবাইয়্যি, তো আগে চাবাইলেও তো বেক্কুনর হাছে আছে না হনা। তো আঁরাত্তুন আগে চাবাইলেও বেক্কুন চাবাইয়্যি দে, ইউন আঁইও জানি, অনেও জানন, আঁরাত্তুন দরহার অইয়্যে দে এহন এভেলেবেল গরিবাল্লাই। এভেলেবেল কি হনা? বেক্কুনর হাছে ফোঁছিবাল্লাই দরহার অইয়্যে দে এভেলেবেল গরিবাল্লাই এরি কেন, অয় না নয়? যেমন এক্কান হতার হতা আরি। না বলে ইতারার মইধ্যে মত আছে দে 500, ইতারার মইধ্যে 60 উগ্গুয়া কিন্নি এরি। হউয়া কিন্নি হনা? 60 উগ্গুয়া কিন্নি, ফাঁচজন থাকে দে ফাঁচ জাগাত, ফাঁচজন থাকে দে হয় জাগাত হনা? ফাঁচ জাগাত। তো একজনে যদি হয়, আঁই তো দেইক্যি হয় দে 60 উগ্গুয়া কিন্নি, অয় না নয়? ইয়ানে 60 উগ্গুয়া কিন্নি দে, তইলে আর চাইরজনে কি উইদ্দা থাইবো না হনা? উইদ্দা থাইবো না হনা? তইলে আরো চাইরজনত্তুন, চাইরজন চাইর জাগাত মইধ্যে যেতে থাকে, ইতারাত্তুন ত্রিপিটক মানে 60 ইতারাল্লাই প্রয়োজন আছে না নাই? ইয়ো ঠিক একইভাবে ওই এক জাগাত মইধ্যে ইউন আগে চাবাইয়্যি দে, অনে ন চাবাইবেন, এরকম মাইনষে হদিক্কেনে বনি দে দে, কি দে দে হনা? এই বনি দে দে, ইউন আঁই ভাঙি দি দেরি অয় না নয়? এই এভেলেবেল অইবাল্লাই, বেক্কুনর ঘরে ঘরে অইবাল্লাই, এভেলেবেল ত্রিপিটক আদি চাবাইবাল্লাই চেষ্টা গরিবেন দেরি কেন, মনত থাইবো না ন থাইবো? এই যেমন ধরো, আঁর সামনে এই আমাদের বেলখাইনত্তুন ইতারা 1000 কপি খুদ্দক পাঠ চাবাই দিয়্যে। এই দুই এক দিনর ভিতরে প্রেসত্তুন বাইরে গিয়ে, মানে আজিয়ে অলরেডি ডেলিভারি, মানে দিবো এরি। তারপর কোটর ফারত্তুন চাবাই দিয়্যে, হাইচ্চকিয়াত্তুন চাবাই দিয়্যে, আবুরকিলত্তুন চাবাই দিয়্যে, তারপর ইয়ার মইধ্যে কোটর ফারত্তুন আরো বিভিন্ন জাগাত্তুনও চাবাই দিয়্যে এরি। তারপর আরো শিবুলি ভান্তের বই, তারপর সামনে ইতিবুত্তক ইবা বাইর অইবো, ইবা ইয়া ইতারা ঘরর দে কোটর ফার নি, ও এডে মিন্টু প্রেস আছে দে, মিন্টু প্রেস এন্দি ইয়ার মইধ্যে আন্দরকিল্লা এরি, মিন্টু প্রেস, হ্যাঁ, ইতারার বাড়িও ইয়াত আছে, এনে শহরর মইধ্যে এরি, ইয়ান হন জাগা দে? হ্যাঁ, আন্দরকিল্লার এন্দি ইতারার ঘর, হ্যাঁ? রাজা পুকুর লাইন, তো ইতারা চিনে, এরা চিনো ন? এই তারা তো এই বর্ষা মাসর ভিতরে ওই 2000 ইয়া চাবাই দিবো। ইতিবুত্তক, ইয়ো ত্রিপিটকর কি? খণ্ড, ত্রিপিটকর খণ্ড। তো অনারাও যেন্দি ফারন ত্রিপিটকর খণ্ড আদি চাবাইবাল্লাই একজনে অক, একাই অক, অথবা একজনে 2-3 হাজার অক, অথবা একজনে 1000 অক, 500 অক, তো অথবা দুই চাইরজন ভাইয়ে মিলি নইলেও, অনা নয়, মানে দুই তিন ভাইয়ে মিলি অইলেও এরকম চাবাইবাল্লাই মাবর স্মৃতির উদ্দেশ্যে গরিনে, হ্যাঁ, অনার স্মৃতি রক্ষার লাই, বুদ্ধ শাসনর উন্নতির লাই, অনারা এই গুণ গরিবেন দেরি আস্তে ধীরে, অনা নয়, এভাবে গরিনে উত্তমত্তুন উত্তম, শ্রেষ্ঠত্তুন শ্রেষ্ঠ অইবাল্লাই চেষ্টা গরিবেন দেরি। বেক্কুনে বুকে আনো সাহস, মনে আনো কি বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল গরিনে বেক্কুনে নির্বাণর দিকে যাইবেন দেরি। এতক্ষণ পর্যন্ত যিউন হইলাম, কেয়ার চরিত্রর রঙে মিলি গেলি গই, কেয়ার পরিবারর রঙে মিলি গেলি গই, কেয়ার বাপ, চাচা, জেডা, ভাই, ফোয়াছার রঙে যদি এই আঁর হতার চরিত্রর রঙে মিলি যায় গই, তইলে গোস্সা ন অইনে অনারা ইউন আস্তে আস্তে শতাইন্যায় তাইলে শতাইন্যায় ইউন ত্যাগ গরিবেন দেরি। শতাইন্যায় হয় দে না? নাকি লেসাই হয় দে? চিটাইঙ্গা হতা লেসাই হয় দে মালার। হয় দে ইতারা লেসাই অইয়্যে, মানে শতাইন্যায় গর। ফাফ গইল্লে এরি, হনে ন হয়? এই, তইলে লেসাই তাইলে লেসাই হমাই ফেলাইবেন, আর ফাফ অইলে ফাফান বন্ধ গরি দিবেন দেরি, হয় না নয়? আস্তে আস্তে বেক্কুন উত্তমত্তুন উত্তম, শ্রেষ্ঠত্তুন শ্রেষ্ঠ, এই আশা ব্যক্ত গরিনে আজিয়া যে অনারা পুণ্য গইজ্জন, যে উদ্দেশ্যে গইজ্জন, নিরোগ দীর্ঘায়ু কামনা গরি, যারা সুস্থ আছে, ইতারা নিরোগ দীর্ঘায়ু কামনা গরি, এবং যারা পরলোকগত অইয়্যে, ইতারার পারলৌকিক মঙ্গল কামনা গরি, তথা বেক্কুনর নির্বাণ শান্তি কামনা গরি না, তথা বেক্কুনর কি হনা? নির্বাণ শান্তি কামনা গরি না, আজিয়ার যেই অনুষ্ঠান এবং যারা, মানে শ্রদ্ধা সম্মান গরন ফরে, ইতারারেও শ্রদ্ধা সম্মান গরিবাল্লাই আজিয়ার এই অনুষ্ঠান। তো অনারার অনুষ্ঠান, মানে, আশীর্বাদ গরির আরো উত্তমত্তুন উত্তম অক, আরো শ্রেষ্ঠত্তুন কি অক হনা? শ্রেষ্ঠ অক এই আশীর্বাদ এবং অনারার উদ্দেশ্য সফল অক, ইয়ান হইনে বেক্কুনে বুকে আনো সাহস, ইয়ান হইনে শেষ গরি দিম দেরি। বেক্কুনে হন, বুকে ইয়ানো সাহস, মনে ইয়ানো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। হন ফথে এগিয়ে যাবেন দে? নির্বাণ ফথে। এই নির্বাণ ফথে এগিয়ে যন, এই আশা ব্যক্ত গরিনে, আঁরার বেক্কুন নির্বাণ শান্তি কামনা গরিনে, আঁর ধর্ম দেশনা ইয়ত মইধ্যে সমাপ্ত গইল্লাম।